ވަރަށް ބޮޑަށް މި މައްސަލަތައް ކުރިމަތި ކުރި ކަންކަން ވީމަ، އެ ބިންތައް ކިހިނެއް ހެއްޔޭ އަޅުގަނޑުމެން ހަދާނީ؟ މިހާރު ހުޅަނގު ފަރާތުގަ އަޅުގަނޑުމެން ކޮމާޝަލް އޭރިއާތައް އެބަހުރި. އެހެންނަމަވެސް ހަމަ ހުޅަނގު މޫސުމުގަ އަނެއްކާވެސް ހަމަ އެތަންތަނުގަވެސް ޑޯމަސް ކަހަލަ ކަންކަން ކުރާ ހުންނާނީމަ ބަސް އަންނާނެ. އެފަދަ ގޮތަކަށް ހަމަ ކޮމެންޓުގަވެސް ލިޔެފަވެސް ބައެއް ފަރާތްތަކުން ކޮމެންޓް ކޮށްލާފަ ހުރި. އެހެންވީމަ މިފަދަ، މި އާންމު ގޮތެއްގަ އާސައިން ދެން މާ ގިނަ އަނެއް ޖުމްލަކޮށް ހިޔާލުތަކެއް ނެތް. ޖުމްލަކޮށްލާފަ އަޅުގަނޑު ކުރުކޮށްލުމުގެ ގޮތުން މި ހިއްސާކޮށްލީ އެ މައުލޫމާތު. ތިބޭފުޅުންގެ ހިޔާލެއް އޮވެއްޖެއްޔާ ހަމަ އަޅުގަނޑުމެންނަށް މި އަންގާލަދެއްވުން. އަޅުގަނޑު ހަމަ ނޯޓް ކުރަމުން ދާނެ ތިބޭފުޅުންގެ ހިޔާލުތައް. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ކައުންސިލުން އެދޭ ކަމެއް ސީދާ މި ކަމަށް އަނެއް ފޯކަސް ކޮށްގެން ހަމަ ހިޔާލުތައް ދެއްވުން. ސީދާ ލޭންޑް ޔޫސް ޕްލޭނާ އަނެއް ގުޅޭ ގޮތަށް އަނެއް ނަސޭހަތްތެރިވާން ހަމަ އެކަމަށްޓަކައި. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ޕްލޭނެއް. އެހެންނަމަވެސް ހަމަ ހިޔާލަކީ ހަމަ ކުރިއަށްވެސް ބޭނުންޖެހޭ މައުލޫމާތު ކަން ފާހަގަކޮށްލަން. މި ޕޮލިސް ސްޓޭޝަން ފާހަގަކޮށްލާފަ މި 46.6 ދެއްތޯ؟ 46.4. ދެން އޭގެ، މިހާރު އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހަމަ ބިން ވަރަށް ބޮޑަށް މި އަގުބޮޑު ތަންތަން ވަރަށް ބޮޑަށް ކުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ފުލުހުންގެ ފުލުހުންގެ އިމާރާތް މިހާރު ކުރަން ބިމެއް ހޯދަން މަސައްކަތް ކުރާއިރު ވަރަށް ބޮޑަށް ދަތިވަމުން. އެހެންވީމަ ކުރިން ވެސް މަސައްކަތް ކުރި ވަރަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެން ބިން މިއޮތީ ބަނދަރާ ވަރަށް ބޮޑަށް ދުރުވެފަ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްލަންވީ އެ އިމާރާތް ރައްޔިތުންނާ ވީހާވެސް ގާތްކޮށް ދެވޭތޯ. ފުލުހުންގެ މަސައްކަތަކީ މިއަދު ރައްޔިތުންނާ ގުޅިގެން، ރައްޔިތުންނާ އެކީގަ ކުރެވޭ މަސައްކަތެއް ވީމަ، ހާއްސަކޮށް މައްސަލަތައް ހުށަހެޅުމާ، އަދި އޭގެ އިތުރުން އެހެން ހަމަ ރައްޔިތުން ތެރޭގަ ހުންނަ އިމާރާތެއް ހަދާލެވިއްޖެ ވަރަށް ކާމިޔާބު ކަމާއެކީ ރަނގަޅު ގޮތަކަށް ބަދަލު ކޮށްލެވޭނެ ކަމަށް ގަބޫލުކުރަން. ދެން އަޅުގަނޑުމެން މިހާރު ޕޮލިސް ސްޓޭޝަން ހެދުމަށްޓަކާ ބިމެއް ވަނީ މި ދޫކުރެވި، މި ރަޖިސްޓްރީ ވެސް ކުރެވިފަ. ދެން އަޅުގަނޑުމެން މި ލޭންޑް ޔޫސް ޕްލޭންގަ އެ ކުރެހުމުގަ އެބައިތައް އަޅުގަނޑުމެން ކުރިން ވެސް އެތަންކޮޅު ފާހަގަވެފަ. އަސްލު މި އިންނަނީ އެތާ ކާރީގަ މި އިންނަ ބަނދަރާ ދިމާލު ގްރީން މި އަޅުގަނޑުމެން މި ހަދާ ލައިސަންސް ޓްރެކާ ދިމާލުގަ އެކޮޅުގަ އަސްލު މިހާރު ކަނޑައެޅިފަ އިންނަ ބިން އިންނާނީ. އެތަންކޮޅެއް ބޮޑަށް މިހާރަކަށް ޕީއޭ މަގު އެ ފަޅިއަށް އެނގޭ ގޮތަށް މި ފަޅީގަ އިންނާނީ. އެތަންކޮޅު އަޅުގަނޑުމެން ދެން އެޑްޖަސްޓްމަންޓް ގެންނާނެ. ދެން ކުރިން ވެސް އެ ހިޔާލު އަޅުގަނޑުމެން މާނައަކީ އެކަން ނުވާކަން އެތާ މާކްކޮށްދެއްވީ ނީމަ ފާހަގަކޮށްލާފަ ވާނެ. ދެން އެއީ ނޫން ކަންނޭނގެ ޖުމްލަކޮށް ހިޔާލަކީ ހަމަ ދެން އެހެން ބޭފުޅުންގެ ހިޔާލާ އެކު ދެން އެއްބާތައް ގަންނާނީ އެ ސަރަހައްދު ނޫން އެހެން ސަރަހައްދަކަށް ޕޮލިސް ސްޓޭޝަން މި ބިން އަނެއްކާވެސް ބަދަލުކުރުމުގެ ވިސްނުން ކުރީގަވެސް ވަރަށް ބޮޑަށް ރައްޔިތުން ތެރޭ ގެންގުޅޭ ހާއްސަކޮށް ފުލުހުން ތެރޭގަ އޮތް ހިޔާލެއް. އެއީ ކަންނޭނގެ ޖުމްލަކޮށް ބޭނުންވާ ހިޔާލަކީ. ދެން އަޅުގަނޑަށް ބެލެވޭ ގޮތުގައި އެތާ ޕިންކް ކުލައިގެ އިންތަން އެބޭފުޅުން އޭރު ވާހަކަ ދައްކާލިއިރު މިހާރު މި ގްރީން ބާ ސީދާ އެ އިންނަ މިންތައް ހަމަނުވާތީވެ މި މޫވް ކޮށްލާފައި ކަމަށް ބޮޑަށް ގަބޫލުކުރަން. މަގުތަކާ އެއްކޮށް ނުނެގިދާނެ ކަމަށް ބަލާފަ. އަދި ގްރީން ބާ ވެސް މި އިންނަން ޖެހޭ ވަކި ވަރަކަށް މާނައަކީ ބަނދަރުން ފެށިގެން އެ ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްލެވުނު އެކަމާ ދޭތެރޭ. އެހެން ބޭފުޅުންގެ ހިޔާލު. ދެން މިހާރު ފަހުން ހިއްކާ ސަރަހައްދަށް ދިމާލުން އަޅުގަނޑަށް ފާހަގަކުރަނީ މިސްކިތެއް ނެތް ދެއްތޯ؟ އެހެން. އެންމެ މިސްކިތެއް އެތަނުން ހަމަ ފުދޭނެ ބާވައޭ އެހާ ބޮޑު ހިސާބަކުން. އިތުރު މިސްކިތެއް އެތަނުން ތަންކޮޅެއް އެތެރެއަށް ވަންނަން ޖެހޭހެން ހީވާތީ ދެން ވަރަށް ބޮޑަށް އެބަހުރި ކަންނޭނގެ ވަރަށް ގިނަ އާބާދީތަކެއް އެކުލެވޭ ގޮތަށް ދީފަ ހުރި ބިންތަކެއް. އެ ބިންތަކުގަ ވަރަށް ގިނަ މީހުން ތިބޭނެ ކަންނޭނގެ މުސްތަގުބަލުގަ. އެހެންވީމަ އެ ހިސާބުން މިސްކިތެއް ނޫނީ އެކަހަލަ ކަމެއް އަންނަން ޖެހޭ. ދެން މިހާރު އެތާ ފަހުން ދެން މި ގޯތިތައް ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ ބުލޮކުގަ މާ ގިނަ. އެއީ ހަގީގަތުގަ އެތަނުގަ ޕާކިންއަށް މި ކޮންޖެޝަންއަށް މި ހުރިހާ އެއްޗެއް ހިނގާ. އަޅުގަނޑު ބޭނުންވަނީ ރައްކާތެރިކަމާއެކު ރަށުގަ އުޅެވެން. އެންމެ މުހިއްމު އެއްކަމަކީ. ފުރި ބާރުވެފަ އޮތް ބިމެއް ނޫން އަޅުގަނޑު ބޭނުންވަނީ. ހަމަ ނޭވާލެވޭނެ. މިނިވަންކަމާއެކު އުޅެވޭނެ ޖައްވެއް. އެހެންވީމަ އިހަވަންދޫގަ އުޅެން ވިސްނާ ބަޔަކަށް ފަހަރެއްގައި ރަނގަޅުވެދާނެ. އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލު ރަނގަޅު ކަމެއް ނޫން. އެހާ ގިނަ ބިންތަކެއް އެއް ބްލޮކަކަށް ލާފައި އޮންނަ އޮތުން އެތަނުން ކޮންމެސް ވަރެއްގެ އަންނަންޖެހޭ މަގެއް އެހެން ނޫނިޔާމު ޕާކިން ޒޯނެއް ނޫނިޔާމު ކޮންމެސް އެހެން ކަހަލަ ކަމެއް ހިނގައްޖެ. ދެން މިހާރު ދެން އޮރެންޖް ކުލާގައި ހުރި ބިންތަކުގެ ތެރޭގަ އެ ރިޒާވް ކޮށްފަ ހުރި ބިންތައް. އެހެން ދެން ރީނދޫ ކުލަ. މިހާރު ކުލަ ވެސް އޮޅޭ ދެން. އެހެން ވެސް ވޭ. ދެން އެހެންވީމަ ރިޒާވް ކޮށްފަ ހުރި ބިންތައް ފަހުން އަދި ޕްލޭން ކުރެވޭނެ ބިންތައް. އެހެންތޯ؟ އެއީ ފަހަރެއްގަ މިސްކިތް އަޅަން ވިޔަސް އެ ހިސާބުން އެހާ ކަމަކު ނުދޭ. އެހެންވީމަ މިސްކިތެއް އަޅާކަށް ކަމަކު ނުދޭ، ދިރިއުޅޭ ވެއްޓަކަށް އެހާ އެކަށީގެންވާ ހިސާބުތަކެއް ނޫން. އާންމުކޮށް މި ސައިޑުގަ މި ހުރި އެ މޫސުމީ ގޮތުން ބެއްޔަސް. ދެން ސިނާއީ ސަރަހައްދަކަށް ދޫކޮށްފަ ހުރި ބިންތައް ދެން އެ ބިންތަކަށް ތި މަހުގެ ކަންތަކާ އަދި އެހެން ކަހަލަ ކަންކަން ހިމެނިގެން ހިނގާދާނެ އާއިރު މާ ހިތި މައްސަލަ ނޫން ކަންނޭނގެ. އެހެންނަމަވެސް އާންމުކޮށް އެންމެ މިސްކިތަކުން އެތަނަކަށް ނުފުދޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ހަމަ އެއާ އެއްކޮށް ކޮންޖެޝަން ބޮޑު ބިމެއް ބިންތަކެއް އޮތީމަ މުސްތަގުބަލުގަ އެ މައްސަލަތައް ދިމާވާން، ދިމާވީމަ ހަމަ ކައުންސިލްގަ ނޫނީ ރަށުގެ ރައްޔިތުންނަށް އުނދަގޫތަކާ ތަހައްމަލްތައް ކުރިމަތިވާނެ. އެތަނަށް ޕާކިންއަށް އަދި އެހެން ވެސް ބައެއް ކަހަލަ ޕާކް ކުރުން، ޕާކްތަކަށް ހިތްހަމަ ޖައްސާލެވޭނެ ގޮތްތަކެއް އޮންނަންޖެހޭ. ހަމައެކަނި މަގުތަކަކާ ގޭތަކަކާ ހުރެގެން މިހާރު މި ކޮމިއުނިޓީއަކަށް ނުފުދޭ. ބިމަކީ ހިއްކާނެ ސަރުކާރެއް އޮތިއްޔާ ކާރި ގޮތަށް ވެސް. ދެން ހަމަ ހިޔާލު ބަލާލަން އިނގޭތޯ. ދެން މިހާރު އިދިކޮޅު ވިދާޅުވި އެއް ބްލޮކެއްގަ ތަންކޮޅެއް އެކަ މި ގޯތި ގިނަ އިނގޭތޯ. މިހާރު އެކަ މި ރޯޑް ލާވަރަކަށް އެކަ ބިމުގެ ވޭސްޓް ވާ ބައިވެސް ބޮޑުވާނެ. ދެން މިނިސްޓްރީގެ އިވެންޓް ތެރޭގަ މި އިންނަނީ ބްލޮކެއްގަ އަށެއް ނުވަތަ 12 ގޯތި އެންމެ ގިނަވެގެން އިންނަ ކަހަލަ ގޮތަކަށް މި އިންނަނީ. ދެން މިހާރު މީގެ ތެރޭގަ މި 12 ގޯތި ކޮންމެ ބްލޮކެއްގަ އެންމެ ގިނަވެގެން. ދެން އެއާއެކު އެކަ މި ހަމަ މިސްކިތެއް އަޅުގަނޑުމެން އަދި މިތަނުން ރިޒާވް ލޭންޑަކުން އެހެންވީމަ މި ކަނޑައަޅާފަ ބައިންދާނަ. ދެން މި މިހާރު މީގަ ބިންތައް ކަނޑައަޅާފަ އިންނައިރު މި ބަލަނީ އެކަ 10 މީޓަރ ވޯކިން ރޭޑިއަސް ތެރޭގަ ހުރިހާ ތަނަކަށް ވެސް ދެވޭ ކަހަލަ ގޮތަކަށް ބިންތައް ކަނޑައަޅާފަ. ހަމައެކަނި އޮންލީ ނޮޓް މޮސްކް ބްލޮކް މިސާލަކަށް ތި އޭރިއާގެ ވަރަށް ބޮޑު އޭރިއާއެއް. ދެން އެތަނުގަ ފްލެޓާ ދެން ކަންތައް ހިނގަމުންދާ އަނެއް ސިއްހީ ޚިދުމަތް ދެން ތަންކޮޅެއް ކާރިވާނެ ކަންނޭނގެ މުސްތަގުބަލު. އެކަމަކު އަނެއް ސްކޫލް އަދި އެހެން ވެސް ފެސިލިޓީސް ދެން އެތަނަށް ފަހަރެއްގަ ބޭނުންވެދާނެ. މި 40.1 އޭތި ސްކޫލް. ސްކޫލެއް. ކޮލެޖެއް ނޫން. ކޮލެޖް އެންޑީ މި އެގްޒިސްޓިން މިހާރުގެ ލޭންޑްގެ 40.23ގަ އިނީ މި ކޮލެޖަށް. ބަޓް އެންމެ ފެކަލްޓީ ނޫނީ އެންމެ ކޮލެޖެއް ފަހަރެއްގަ ހަމަ ނުފުދިދާނެ. ދެން މިހާރު އެއްކަލަ ބިންތައް ކަނޑައަޅާ ބަލަންވާނީ އެއްކަލަ ލޭންޑްގެ އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ. ދެން ހިޔާލު ބަލައިގެން އަޅުގަނޑު ހަމަ އިތުރަށް ޑިސްކަސް ކޮށްލާފަ ހަމަ ގެނެވެން ހުރި ޗޭންޖެއް ވެދާނެ ގެނެސްދޭނަން. އަޅުގަނޑު ހަމަ އެއްޗެއް ފާހަގަކޮށްލަން. ދެން ބިން ހިއްކާ ސަރަހައްދު އަޅުގަނޑުމެން ވަކިން ޕްލޭން ކޮށްލާފަ މި އިންނަނީ. ދެން މަގުގެ ސީދާ ނުކޮށް އިންނަނީ. ދެން އަޅުގަނޑުމެންގެ ތެރޭން ވެސް ހިޔާލުތަކުގެ ތެރޭ ހަމަ މި ހިއްކާފަ އޮތް ބިން އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރެވޭނެ ގޮތްތަކަށް އަޅުގަނޑުމެން ބަލާފަ މި ހުރީ. ދެން ކުރިއަށް އޮތްތާނގަ ހަމަ ސްކޫލުގެ އާބާދީ ބޮޑުވެގެން ދާއިރު މި ހަމަ އިތުރު ސްކޫލެއް ހުންނަން ޖެހޭ. ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވިއްޖެ. ވަރަށް ބޮޑު ބިމެއް ހަމަ އެތަނުން އިންނަނީ ނަގާފަ. ދެން ރިޒާވް ބިންތަކުގެ ތެރޭގަވެސް ހަމަ ވަރަށް ބޮޑެތި ބިންތަކެއް މިހުރީ. ދެން ހައުސިން ޔުނިޓު އެޅުމަށްޓަކާ ބިންތަކެއް ކަނޑައެޅިފަ ހުންނަ ހަމަ ފާހަގަކޮށްލަން. ދެން އެއާއެކު މިސްކިތް މިހާރު މި އިންނަނީއަކީ އަޅުމެން ހޮސްޕިޓަލު ދިމާލު ހަމަ ކާރީގަ، ދިމާލުގަ މި ޔޫތު ސެންޓަރު ދިމާލު ކުރިމައްޗަށް ވާގޮތުގަ މިކޮޅުގަ އިންނަނީ ހަމަ ވަރަށް ބޮޑު ހުސް ޖާގައެއް. މި މިސްކިތެއް ގޮތުގަ މި 43.31 ނެގިފަ އިންނަނީ. ދެން އަޅުމެން ހަމަ މި ހިނގާ ސަރަހައްދުން ވެސް އިތުރަށް ހަމަ މިސްކިތެއް އެޅުމަކީ، ކުރުމަކީ ހަމަ މުހިންމު ކަމެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރެވޭ. އެހެންވެ ބިންތައް ރިޒާވް ކުރެވިފަވެސް އެ ހުރީ. އެހެންވީމަ އިތުރު އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. މި ރައްޔިތުންނަށް މިކަހަލަ ފުރުސަތެއް ދެއްވާ މި ކައުންސިލުން މި ރަށުގެ ތަޞައްވަރު އަޅުގަނޑުމެންނާއެކީގަ ކުރަހަމުންދާތީ. އަޅުގަނޑުގެ މި ދެތިން ސުވާލަކާ އަދި ޚިޔާލެއް އޮތީ އެއީ. ފުރަތަމަ ކަމަކަށް މި ކިހާ މިންވަރަކަށް ބެލިގެންތޯ މި ކުނިކޮށި އެ ޕޮއިންޓަށް ސީދާ ދެވިފައިވީ؟ ކިހާ ވަރެއްގެ ކިހާ މުއްދަތެއްގެ ތެރޭގަ ރަށަށް މި ވައި އަންނާނެ މިސްރާބަކަށް ބެލިގެން ކިހާ ޑިސްޓެންސަކުން އަޅުގަނޑުގެ ވިސްނުން އެކަމަށް ގެނެވިގެންތޯ އެތަނަށް ކުނިކޮށި ދާކަން. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެއީ ކުނިކޮށްޓެއް އިނގޭތޯ. ސީދާ ނަންބަރުން އަޅުގަނޑަށް ބަލާލެވިފައެއް ނެތް އެއީ ކުނިކޮށިތޯ ނޫންތޯ. ދެން މި ހަމައެއާއެކީގަ މި އަޅުމެންގެ މި އާބާދީގެ ނިސްބަތް އަރާގެން ދާނެ ކަމަށް ލަފާކުރާ ޖުމްލަ އަދަދެއް ތިބޭފުޅުން އެބަ ގެންގުޅޭ. ހަމަ އެއަށްވުރެ އިތުރު ވުން ހަމަ އެ އެކަށީގެންވާ ކަމެއް ނޫންތޯ؟ އެ އަޅުމެންގެ މުސްތަގުބަލަށް ވިސްނާއިރު އަޅުމެންގެ މި ރަށަކީ އިޤްތިޞާދީ ވިސްނުމެއްގަ ރައްޔިތުން މަސައްކަތް ކުރަމުންދާ ރަށެއް. އެހެންވީމަ އެ ހަމައެކަނި މި ސިނާއަތު، މަސްވެރިކަމުގެ ސިނާއަތެއް ނޫނޭ، އެހެން ސިނާއަތަށް، ޓޫރިޒަމް ވެސް ނޫނޭ، އެހެން ސިނާއަތަކަށް ވެސް ހިނގާދާނެ. އެ ސިނާއަތަށް އިތުރުވާ ވަރަކަށް ރަށުގެ މި މުސްތަގުބަލަށް ބަލާއިރު، ހަމަ އާބާދީ ބޮޑުވެ އިތުރު ހިދުމަތްތައް ވެސް ރަށަށް އައުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެފަދަ މި ކަންކަމަށް ބަލާއިރު ކިހާވަރެއްގެ ބިންތަކެއް އެކަންކަމަށް ކަނޑައެޅިފަވާނެތޯ؟ ދެން ރަށުގެ އާބާދީގެ ނިސްބަތަށް އާބާދީ އިތުރުވާ ކަމަށް ވަންޏާ މަރުވާ މީހުންގެ ރޭޓް ވެސް އޮންނާނެ. އެވެއްޖެ ކަމަށް ވަންޏާ މިހާރު އޮތް މި ސިމެޓްރީއަކީ ކިހާވަރެއްގެ، އެ ހިސާބަށް ދާއިރު ކިހާވަރަކަށް އެލޮކޭޓް މި ބޭނުން ކުރެވިދާނެ ތަނެއްތޯ، އެހެން ދިމާލަކުން ނެގުމުގެ ވިސްނުމެއް ނެތްތޯ އޮތިއްޔާ އެއީ ކިހާ ހިސާބަކުންތޯ؟ ދެން މި ފުރަތަމަ ފަށަމުން ޕޮލިސްގެ އެ ވިސްނުން. އަޅުގަނޑުމެންގެ މި ރަށަށް އެންމެ ފަހުން ވެސް އުދައެރި ދިމާ އެ ދިމާލަކީ އިނގޭތޯ. އުދައެރި ދިމާ އެއީ. ހަމަ ރަށަށް ވަރަށް ބޮޑަށް ރާޅު ބިންދާ ސަރަހައްދެއް، ވަރަށް ބޮޑަށް ޕްރޮޓެކްޓް ކުރަން ޖެހިފަ އޮތް ސަރަހައްދެއް. އެހެންވެއްޖެ ކަމަށް ވަނީ ނަމަ މި ޕޮލިސް ސްޓޭޝަން އެތާގަ ބެހެއްޓުން އެހާ ރަނގަޅުތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް މި ލިބިފައި ގޮތުން ވެއްޖެއްޔާ، އެނގިފައި ގޮތުން ވެއްޖެއްޔާ، ޕްރީފެބްރިކޭޓް ކޮށްގެން ކުރާ މަސައްކަތެއްގެ ދަށުން އަޅާ ތަނެއް ތަނުގަ އަޅާނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އޭގެ ލޮނު ވިއްސުމާ ކަންކަމުގެ ތެރެއިން ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ގެއްލުންތައް ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި ރަށް ޕްރޮޓެކްޓް ކުރަން އޮތް ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވެގެން ދާނެ ކަމަށް ކަމަށް ލަފާ ކުރެވޭތީ އެނޫން އެހެން ދިމާލަކަށް. އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ ދިމާ ފާހަގަކޮށްލާނަން. އެއީ މި ޕޮލިސް ސްޓޭޝަން މި ހޮސްޕިޓަލް އެޅުމަށްޓަކާ ބިން ކަނޑައެޅިފަވާ ސަރަހައްދު. އެ ސަރަހައްދުގެ ބިއްދަށުން، މާނައަކީ އުތުރުން ވާ ސަރަހައްދަކުން ބިމެއް ކަނޑައެޅުމަކީ ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ ދެކެނީ. ދެން ހޮސްޕިޓަލްގެ ބިން އަޅުގަނޑަށް ފެނޭ، އަނެއް މި ވަރަށް ކުރިންސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑުކޮށް ބިން ނެގިފައި މި ރަށުގަ އިނގޭތޯ. އޭރު މި ކައުންސިލުން ފާސްކޮށްގެން ހަމަ މި އެގްރިމެންޓެއް ހަދާ މި ރަޖިސްޓްރީ ހަދާފައި ބިމެއް ބިމަކީ މިހާރު އެބަ ފެނޭ ބިމުން ބައެއް ނެގިފަ އޮތްތަން. އެއީ އަނެއް ރީނދޫ ކުލައިގެ ފެންނަނީ، އޮރެންޖް ކުލައިގެ ފެންނަނީ މި އެ ބިމުން ބާކީ ކުރެވިފައި ބައެކޭ އަޅުގަނޑަށް ފެން އަނެއް ހަނދާން ވަނީ މިހާރު އިނގޭތޯ. އެ ބިން އެއީ ވިޔަފާރި ބިމަކަށް ނެގިފައި ބިމެކޭ. އެ ބިން ވިޔަފާރި ބިމަށް އެތަން ނޫން އެހެން ދިމާލަކަށް ވިޔަފާރި ބަދަލު ކުރުމުގެ ފުރުސަތު އޮވެފަ ބިން ދޫނުކޮށްލާށޭ އަޅުގަނޑު ހަމަ އަނެއް އާދޭހާއެކީ ދަންނަވަން. އެއްވެސް ވަރަކަށް ކަނޑައަޅާ ބިމަކީ، އެއްވެސް ކަމަކަށް ކަނޑައަޅާ ބިމަކީ އެކަށީގެންވާ ސައިޒަކުން ނޫން ގޮތަކަށް ދޫކޮށްލާފިއްޔާ އޭގެ ގެއްލުން އަޅުގަނޑަށް ލިބިދާނެ. މި ސްކޫލް އަޅުގަނޑަށް މިހާރު މިއޮތީ ކުޑަވެފަ. ސްކޫލް ކުޑަވީމަ ސްކޫލްގެ އެހެން ދިމާލަކަށް ސްކޫލްގެ ބިމެއް ކަނޑައަޅާ ވާހަކަ މީގައި ފެންނަން އެބައޮތް. އެހެންވެއްޖެ ކަމަށް ވަނީނަމަ އަޅުގަނޑުމެންގެ މި ދިގު މުސްތަގުބަލުގަ، ދިގު ތާރީހުގަ މިހާރުވެސް ސިއްހީ މަރުކަޒު ހުރި ބިމުގަ އިމާރާތެއް ނެހެދޭނެތީވެ، އެހެން ދިމާލަކަށް އަޅުގަނޑުމެން އަންނަން މި ޖެހުނީ. އެހެންވީމަ ހޮސްޕިޓަލް އަޅަން ޖެހެނީ އެތާ. ހަމަ މިހާރުވެސް އަސްލު އެތަނަށް ގެންދުން މާ މުހިއްމު ކަންނޭނގެ އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ. މިހާރު އެ ބިން އަނެއް ކުރާ ކަމަށް. އެހެންވީމަ އެއީ އަނެއް ކަން. ދެން މި ރެކްރިއޭޝަނަށް ވިސްނާއިރު އަޅުގަނޑުމެންގެ މި ހިތްފަސޭހަކަމަށް ވިސްނާލުން ވަރަށް މުހިއްމު ކަމެއް. ސިއްހީ ދުޅަހެޔޮކަމަށް ވިސްނާލުން އެ މުހިއްމު ކަމެއް. އެގޮތުން މޫދަށް އެރި އުޅެވޭނެ ތަނެއް އޮތުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. އޭގަ ހަމަ މި ދެކުނު އުތުރު ހުޅަނގު ކަންމައްޗަށް ވާ ގޮތަށް އަޅުގަނޑުމެންނަށް އެކަހަލަ ތަނެއް ހެދުމަކީ ހަމަ ފުރުސަތު ފަހިކޮށް އޮތް ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. ދެން ފުޑް ސްޓޯރޭޖަކީ ވެސް އޮންނަން ޖެހޭ ކަމެއް. ހާލެއްގަ ޖެހޭނީ ކިހާ ހިސާބަކުން ކަމެއް އަޅުގަނޑަކަށް ނޭނގޭ. އެހެންވެއްޖެކަމުން މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ދަނޑުވެރިކަމަށް ހާއްސަ ސަރަހައްދެއް ކަނޑައަޅާ އެކަމަށް ރައްޔިތުން އަހުލުވެރިކުރުމަށްޓަކާ އޮތް ފުރުސަތެއްކަން ރައްޔިތުންނަށް ވިސްނައިދިނުމަކީ ހަމަ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލެވެނީ. ފަހު ވާހަކައެއް ގޮތުގަ މި ދަނޑު މިހާރު އެއޮތީ ތަންކޮޅެއް ބޮޑަށް ޒޫމް ކޮށްލަދެއްވިއްޔާ ރަނގަޅު. މިހާރު ދަނޑު އެ އޮތް ތަން ހަމަ ރަނގަޅު ދަނޑު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މުސްތަގުބަލުގަ ސްޓޭޑިއަމެއްގެ ވިސްނުމުގަ ދަނޑެއް ހަދާކަމަށް ވަނީނަމަ، އިތުރު ސްޓޭޑިއަމެއް ހިއްކި ބިމަށް ލާފިއްޔާ، އެ ދެން އަނެއްކާވެސް ވަރަށް ބޮޑު ބިމެކޭ އެލޮކޭޓް ކުރެވެނީ. އެއަށްވުރެން ރަނގަޅުވާނޭ އަޅުގަނޑު ހިތަށް އަރަނީ، މިހާރު ދަނޑު އެއިން މެދު ލައިނުން ފެށިގެން ދަނޑު ބައިކޮށްފަ، މައްޗަށް އޮތް ބައި އެއީ ދަނޑަށް ހެދުން. އޭރުން ސިމެޓްރީއަށް އަޅުގަނޑުމެންނަށް ބާކީ އެބަ ލިބޭނެ. އަދި ސިމެޓްރީއަކަށް ބޭނުންވުމުގެ ކުރިއަށް އަޅުގަނޑުމެންނަށް ދަނޑުގެ އެހެން ބޭނުންތަކަށް ދަނޑު މި ޒުވާނުންނަށް އެހެން ކުޅިވަރުތައް ކުޅުމަށް ވެސް އެތަން ބޭނުން ކުރެވިދާނެ. ފަހު ވާހަކަގެ ފަހު ވާހަކަ. އަޅުގަނޑު މި ހައުސިން ޔުނިޓް މީ އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ އެއް ކަންތައް. މުޅި ރަށުގެ ރައްޔިތުން، ޒުވާނުން، އަލަށް ކައިވެނި ކުރާ ބޭބޭފުޅުން ވަރަށް ބޮޑަށް ބޭނުންވެވަޑައިގަންނަވާނެ މި ހައުސިން ޔުނިޓް. އެހެނަސް މުޅި ރަށް އެއްކޮށް ހައުސިން ޔުނިޓަށް ދޫކޮށްލުމަކީ ރަނގަޅު ގޮތެއް ނޫން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. ކޮންމެސް ހިސާބަކުން މަލްޓި ސްޓޯރީއަށް ދާންޖެހޭ. އަބަދަކު ހިއްކާކަށް ބިމެއް އަޅުގަނޑަކަށް ނުލިބޭނެ. އަދި ބައެއް ސަރަހައްދަކުން އެކަންކަން ހިއްކައިގެން މިހާރު މި ޒަމާނާ އެއްގޮތަށް އެކަން ކުރަން ބެލިޔަސް އެއީ އުނދަގޫ ބޮޑު އަދި ހަރަދުވެސް ބޮޑު ކަމަކަށް ވާނެތީވެ، މަލްޓި ސްޓޯރީއަށް ދިޔުން މުހިއްމޭ، ރޯ ހައުސްއަށް ދިޔުން މުހިއްމޭ. އެހެންވެއްޖެ ކަމަށް ވަނީނަމަ އެކަމަށް މި ހާއްސަ ކުރެވޭ ވަކި ސަރަހައްދުތަކެއް މިހާރުގެ ބިމުން ފެންނަން ހުންނަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން ރަށުގެ ލޭންޑްމާކު ގޮތުގަ ހަމަ ރަށުގެ ވަށާ ބައުންޑްރީ މަގެއް މިހާރުގެ އިހު ޒަމާނުގެ މި ރަށުގެ ޗާޓަށް އެނގޭ މަގު މިހާރު އެގޮތަށް އޮތުން ހަމަ ވަރަށް ރީތި ވަރަށް ޗާލު. އެގޮތަށް އެކަން ބާއްވަދިނުން އެދެން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެން މި ލޭންޑް ޔޫސް ޕްލޭން ހެދިއިރު ވަރަށް ބޮޑަށް ހަމަ ހިޔާލު ގިނަ މި ކަމެއް މި ހާއްސަކޮށް އިހަވަންދޫގެ އެންމެ ބޮޑު މައްސަލަ ކުނީގެ މައްސަލަ، ކުނިގޮނޑު ބަދަލުކުރާނެ ތަނަކާ މެދުގަ. ދެން ހިޔާލު ދެއްވިއިރުވެސް ހަމަ އަދި ސީދާ އަޅުގަނޑުމެން ބަދަލު ކުރާނެ ވަކި ތަނެއް ނުދެއްވާ ތަނެއް. ދެން އެތަނަށް އަޅުގަނޑުމެން ކުނިގޮނޑު ލުމުގެ ވިސްނުން ކައުންސިލް މެމްބަރުން ވެސް އަދި އާންމު ރައްޔިތުންގެ ތެރެއިން ވެސް ހަމަ ހިޔާލު ހޯދާލާފަ. އެ ވާންޖެހޭ ގޮތަށް ބަލާއިރު ނޫނީ އެހެން ރަށްރަށުގަސް ކުނިގޮނޑު ހުންނަ ގޮތަށް ބަލާއިރު، މި އިންނަނީ އާންމު ގޮތެއްގަ މި އިރު ދެކުނު ކަންމައްޗަށް ގިނަ ރަށްރަށުގެ ކުނިގޮނޑު. އެހެންނަމަވެސް މިރަށަކު ނެތް އެކަން އެގޮތަށް ކުރެވޭކަށް. އަދި ކުނި މެނޭޖް ކުރުމުގެ ކަންކަމެއް ކުރިއަށް ދިޔަކަމުގަ ވިޔަސް ގަބޫލު ކުރެވެނީ ހަމަ އަލިފާނުގެ ކޮންމެސް ކަމެއް ކުނިގޮނޑުގަ އަބަދުވެސް ހިނގަމުން ދާނެ ކަމަށް. އަދި ޒަމާނީ ސިސްޓަމްތަކެއް ގެނަ ކަމުގަ ވިޔަސް. ދެން އެ ސަރަހައްދަކުން ނެތް ކޮންމެ ގޮތެއް ވިޔަސް ގޭގެ ކާރިވީމަ ބިން ނެގޭކަށް މި ގަވާއިދު ބުނާ ގޮތުން. އެހެންވީމަ ދެން އެންމެ ރަނގަޅު ލޮކޭޝަނަކީ މި އިރު އުތުރު ކަންމަތި ކަމަށް ބަލާފަ، އެއީ ދެއަތަށް ހުޅަނގު މޫސުމުގެ ގިނަ ދުވަސްތައް ނަގާނެ. ހުޅަނގު މޫސުމުގެ ގަވާއިދު ވެސް ހަމަ ރަށުން ނައްޓާފަ ބޮޑަށް ދާނެ ކަމަށް ގަބޫލު ކުރަނީ. އެއާ އެއްކޮށް ދެން މި އިރުވާ މޫސުމުގަ ވެސް އެ ވާންޖެހޭ ގޮތަކުން ހަމަ ގިނަ ފަހަރު އަޅުގަނޑުމެން މޫސުމް މި ބަލާލާއިރު ވެސް ހަމަ އެކަހަލަ ގޮތަކަށް ދުމުގެ އަސަރުތައް ހުންނަނީ. އެހެންވީމަ އެއީ ދެން ނަމަވެސް ހަމަ ތިބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާއާ އެއްކޮށް އެ ކަންކަން ހަމަ ބަދަލުވެގެން ވެސް ހިނގާދާނެ. އެހެންވެ، ދެން ގަބުރުސްތާނުގެ ވާހަކަ އަޅުމެން ކުރިން ވެސް ދައްކާލާފަވާނެ. އަދި މީގެ ތެރެއިން ހަމަ ދެން މިހާރަށް އަޅުމެން ބަލަންޏާ އަދި ކާރި މުސްތަގުބަލެއްގަ ނުވި ކަމުގަ ވެސް ހަމަ ކުރިއަށް އޮތް މުސްތަގުބަލަށްޓަކާ ކުރާ ކަމެއް ވީމަ އަޅުމެން އެކަންކަމާ މެދުގަ އަދި ވިސްނާނެ. ދެން ރިޒާވް ބިންތައް ވެސް އަޅުމެން އަދި އެބަހުރި. ދެން ޕޮލިސް ސްޓޭޝަންގެ ތެރޭގަ މިހާރުގެ އިންތަނަށް އަޅުގަނޑުމެންނަށް ޕޮލިސް ސްޓޭޝަން ނުފެއްޓޭތީވެ އެ އިންނަނީއަކީ އަސްލު އެހެން ތަނަކަށް އެބަ ނަގާފަ އިންނަނީ. މި ރިވެޓްމަންޓް އޮންނަނީ މޫދު ކާރިން ވަކި ސަރަހައްދުތަކެއް ވަކި މިންތަކެއް އިންނަންޖެހޭ މި އިމާރާތާ ދޭތެރޭ. ދެން އޭރު ބިން ކަނޑައަޅާފަ އިންނަ އެވަރެއް ނެތީމަ، މި އަޅުގަނޑަށް މިހާރު އެކަމުގެ މަޝްވަރާ ވެސް ލިބިފަ ވަނީ. އެހެން އެގޮތަށް އެ ކަނޑައަޅާފަ އިން ފަހުން އެތަން. ދެން މި ހޮސްޕިޓަލުގެ ބިން ހަމަ ކުރިން ފާހަގަކުރި ހަމަ ބޮޑު ބިމެއް ގޮތުގަ އޮތީ. ދެން އަޅުމެންނަށް ހަމަ މިނިސްޓްރީ ލޭންޑް ސާވިސް އޮތޯރިޓީ މި ކުޑަކޮށްފަ އަނެއްކާވެސް ފޮނުވާފަ ވަނީ. ދެން އެއާއެކު ހަމަ އަޅުމެން އަނެއްކާވެސް އެ ކުޑަކުރި ބިން ފޮނުވީމަވެސް، މި އަނެއްކާވެސް މިދިޔަ ހަމަ މަހުގެ ކުރީކޮޅު އަނެއްކާވެސް އައީ އަޅުމެންނަށް ހަމަ އެ ބިން ހަމަ އިން ސައިޓުގަ ހަދާދިނުމަށްޓަކާ ހެލްތް މިނިސްޓްރީން. އެ ހަމަ އެ ފުރުސަތު ވެސް އެބައޮތް. އެހެންވެގެން އެ އިންނަނީ އެގޮތަށް ހަދާފަ. ދެން ކޮމާޝަލް އޭރިއާއެއް ގޮތަށް އޮތްކަމުގަ ވިޔަސް އަޅުމެން ވެސް ވަރަށް ބޮޑު ވިސްނުމެއް ހޮސްޕިޓަލް ހަމަ ކުރިއަށް އޮތްތާގަ ބޮޑުކުރަން ޖެހިދާނެ. އެހެންވެ އެ ސަރަހައްދުގެ އެކަމުވެސް ވިޔަފާރިއާ ބޭސް ފިހާރަތަކާ އަދި މީހުން އެކޮމޮޑޭޓް ކުރެވޭނެ ގޮތާ މިކަންކަން ހުންނަން ޖެހޭނެ. އިގްތިސޯދީ ސަރަހައްދަކަށް މި ހޮސްޕިޓަލް ސަރަހައްދު ވެގެން ދާނެ މީގެ. ދެން ސްޕޯޓްސް ބިންގެ ތެރޭގަ ދެން އަޅުމެން މިހާރު ހަމަ ޓާފް ދަނޑުވެސް ވަރަށް ފަހުން ހެދިގެން އެދިޔައީ. ދެން ހަމަ އެ ވަރަށް ދުރު ދިގު މާނައަކީ ދުރު މުސްތަގުބަލަށް ހެދިގެން ދާއިރު ދެން ބޭނުންވޭ ހަމަ އަޅުމެން ވެސް ފްލެޓުގަ މި ޓްރެކު ވަށާ ހަމަ އޮންނަ ދަނޑެއް ހަދަން. އެހެން ނަމަވެސް އެކަން ކުރުމަށްޓަކާ ބަލާނަމަ ވަރަށް ބޮޑު ބިމެއް އެބަ ބޭނުންވޭ. ދެން ތިބޭފުޅުން ހަމަ ހިޔާލު ދެއްވާފިއްޔާ އޭގަ ހަމަ އިތުރު ގޮތްތަކާ މެދު އަޅުމެންނަށް ވިސްނިދާނެ. ދެން މިހާރު އިންނަނީއަކީ އަޅުމެން ދަނޑުގަ ދެކުނުކޮޅު ބާއްވާފަ ހަމަ ސްޕޯޓްސްއަށް ހާއްސަކޮށްލާފަ، މި އަޅުމެން އަދި ޔޫތް ސެންޓަރު ވެސް އިންޑޯ މާނައަކީ ވޮލީ، ބާސްކެޓް އަދި ބެޑްމިންޓަން ވެސް ކުޅެވޭ ގޮތަކަށް ނޫން މިހުރީ. ހަމަ މަލްޓި ސްޕޯޓްސް ހަމަ އިމާރާތެއް އެޅުމަށްޓަކާ ހަމަ ތަނެއް ހަމަ އެއްކޮށް އިންނަނީ އެބަ ހާއްސަކޮށްލާފަ. އެއީ ޖުމްލަ ގޮތެއްގަ ދެއްވި ހިޔާލުތަކުގެ ތެރެއިން އަޅުމެންނަށް. ދެން މިސްކިތްމަގު މާސާނާ ދިމާ އަޅުމެން ޓޫރިސްޓް އޭރިއާ ގޮތަށް ބާއްވާފަވެސް ދެން އެކި ފަރާތްތަކުން ހިޔާލު އެބައޮތް ހަމަ އާއްމު މޫދަށް އެރޭ ތަނެއްގެ ގޮތުގަ އާއްމު ސަރަހައްދެއް ހަމަ އިރުމަތީ ފަރާތުން ވެސް އިނުމަކީ މުހިންމު ކަމެއް. ދެންމެ ދެއްވި ހިޔާލުގެ ކޮމާންޑް ހިމެނޭ ހަމަ ސީދާ ހުޅަނގު ފަރާތުގަ ވަކި ސަރަހައްދެއް ތަރައްގީ ކުރުމުގެ ވިސްނުމުގަ އެ ހިޔާލު ދެއްވި ކަމަށް. އެހެން ނަމަވެސް އިރުމަތީ ވެސް އަޅުމެން ހުރިހާ ތަނެއް މިހާރު ވަނީ ޓޫރިޒަމަށް ހާއްސަކޮށްފަ. އެހެންވީމަ ސީދާ އާއްމުންނަށް، އާއްމު ރައްޔިތުންނަށް މޫދަށް އެރި އަދި ބީޗަށް ދެވޭ ސަރަހައްދެއް ހަމަ އޮތުމަކީ މުހިންމު ކަމެއް. އަޅުގަނޑު މިއަދުވެސް އެކަމާ މެދު ހިޔާލު ވަރަށް ބޮޑަށް ބަދަލުކޮށްލީ. އަޅުގަނޑު ހަމަ ތިކޮޅުގެ ހިޔާލުތައް ބަލައިގެން ނޯޓިސް ކޮށްލައިގެން ދެން ހަމަ ކުރިންވެސް ބުނިހެން އެކަ ޗޭންޖެއް ގެނެވެން ވެއްޖެ އަޅުގަނޑު ގެނެސްދޭނަން. ދެން އަނެއް ކަމަކީ ދަނޑުވެރިކަން ކުރުމުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާފަ. ދެން އިތުރު ބައިތަކަށް ކައުންސިލުން ޖަވާބު ދޭން ވެއްޖެ އަޅުގަނޑު އެ ބައިތަކަކަށް ނުދާނަން. ދެން އެކަ މި ދަނޑުވެރިކަމުގެ އެކަ މި ވާހަކަ މިހާރު މިތަނަށް އެގޮތަށް ރިޒާވް ބިންތަކެއް ދޯ، މި ރީނދޫ ކުލައިގެ އެ ބިންތައް ބޭނުން ކުރެވޭނެ ދަނޑުވެރިކަން ކުރުމަށްޓަކާ. އެ ރިޒާވްކޮށް ހުންނަ އެކަހަލަ ބިންތަކަކީ އެތަނުން އިތުރު ކަމެއް ކުރަން ބިން ދިނުމުގެ ކުރިން އެ ބިންތައް އެއަކީ ދަނޑުވެރިކަން ކަހަލަ ކަންތައްތައް ކުރުމަށް ބޭނުން ކުރެވިދާނެ ބިންތައް. ދެން ހައުސިން ޔުނިޓްގެ ވާހަކަ، މިހާރު ހައުސިން ޔުނިޓް ގޮތުގަ މިތަނުން ކަނޑައަޅާފައި ބިންތަކަކީ އެތަންތަނުގަ ފްލެޓް ވެސް ހެދިދާނެ، އެތަނުގަ މި ރޯ ހައުސް ވެސް ހެދިދާނެ. އެ ބިމަކީ އެކަ މި ހައުސިން ޔުނިޓްގެ މި ބޯހިޔާވަހިކަމަށް ކަނޑައަޅާފައި ބިމެއް. އެތަނުގަ މި ތަރައްގީ ކުރާނީ ފްލެޓްތޯ ނޫނީ ރޯ ހައުސްތޯ އެ ކަނޑައަޅަން ޖެހޭނެ. އެ ބިމަކީ އެކަ ބޯހިޔާވަހިކަމަށް ކަނޑައަޅާފައި ބިމެއް. އެބައިންތޯ އިތުރު ހިޔާލެއް؟ ދެން ބަނދަރެއް އެބައޮތް ވަރަށް ބޮޑު ދޯ. އެހެން ބަލާ ދެން ވަރަށް ވެސް ބޮޑުވެގެން ދަނީ ދެން. ދެން މުޅި ކޮޅަށް ދާއިރު ފަހަރެއްގަ އިތުރު ބަނދަރެއް ނޫނިއްޔާ ކޮންމެސް ވަރެއްގެ ލަފާ ފުރުމުގެ މި ފަސޭހަކަމެއް ބޭނުން ވެދާނެ ހިތަށް މިއަރަނީ މިހާރު މި ހިއްކާ ބިމާ ހިސާބު. އެހެންވީމަ މިހާރު އެ ކޮޅުގަ އެބައޮތް ކަންނޭނގެ އެއާޕޯޓެއް ވެސް ވަރަށް ކާރި. ދެން ލަފާ ފުރުމުގެ ފަސޭހައިން އުޅެއްޖެއްޔާމު ތަންކޮޅެއް އެއާޕޯޓް ވެސް ކާރިވާނެ. ދެން މާބޮޑު ބަނދަރެއް ނެތަސް ލަފާ ފުރެން ކަހަލަ ގޮތެއް އެ ދިމާލުން ހެދެން އިންތޯ ނޫން އިނދިއްޔާ ދެން ރަނގަޅީ އަޅުގަނޑު ހިތަށް އަރަނީ. ދެން ޓޫރިޒަމް ބިންތައް ދޫކޮށްފައި އިރު މި ގެސްޓުންނަށް ނޫނީ ހަމަ އެގޮތަށް އަންނަ މީހުންނަށް ބިންތައް އެއްކޮށް ހަމަ އެ ނެގި ގޮތް ނެގުން އެބަޖެހޭ ބަދަލުކުރަން އާއްމު ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ އެކަމަށް ހަމަ ޖެހޭ ވަރަށް ބޮޑަށް އިސްކަންދޭން. އެހެންވީމަ އެކަށީގެންވާ ބިން އޮންނަންވާނެ ރަށުގެ ރައްޔިތުންނަށް ބިން ފަސޭހަ ކުރެވޭ. ދެން ހަމަ އެހެންމެ އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ފާހަގަކުރަން ރަށުގެ ހިއްކޭ ބިން، އެ ބިން ވަރަށް ބޮޑަށް ހަމަ ރަނގަޅަށް ސްޓްރަކްޗާ ކުރެވެން ޖެހޭ. އެ ބިމަކީ މިހާރު މިއޮތް ތާށިކަމަށް ހައްލެއް އަންނާނެ ބިމެއް، ނަމޫނާ ބިމަކަށް ވާންޖެހޭ. އެ ތަފާތު ކޮންސެޕްޓަކަށް ފަސޭހަ، ހިތްފަސޭހަ ހިތްގައިމު ހުރިހާ ވަސީލަތްތަކެއް ވެސް ގާއިމް ކުރެވިގެންދާނެ ފަދަ ގޮތަކަށް ޕާކިންއަށް އަދި ޖިމްއަށް އަދި މިކަހަލަ އެތަން ކުރީގަ މުހައްމަދު ޝީޒް ފާހަގަކުރި ގޮތަށް ހަމައެކަނި ހައުސިން ޔުނިޓް އެޅުމަށް ވުރެ ހަމަ އިތުރު ބޮޑަށް މުސްތަގުބަލުގަ ބޭނުންވާނެ މަލްޓި ސްޓޯރީ ބިލްޑިންގްސްތައް ވެސް ބޭނުންވެދާނެ. އެހެންވީމަ ގިނަ މީހުން އެއްވެ ޖަމާވެދާނެ އެބައޮތް ފުރުސަތު. އެހެން ފުރުސަތު އޮތް ތަނެއްގަ މާ ދުރުން ކުޅިވަރަށް، ސިއްހަތަށް އަދި އެހެން ވެސް ކިޔެވުމާ އުނގެނުމާ އަދި އެހެން ހުރި ވަސީލަތްތައް މާ ދުރުން އެ ބޭނުން ކުރަން ޖެހޭ ޖެހުމަކީ މީހުން ކަންނެތްވުމުގެ ތެރެއިން އެހެން ތަންތަނަށް ނުގޮސް ދާން ފުރުސަތު ކުޑަވެގެން ދާނެ. އެހެންވީމަ ކާރިން އެ ފަސޭހަކަން ލިބޭނެ ގޮތްތަކަށް ކޮންމެސް ވަރެއްގެ ކަންތައްތަކެއް ހުރުން ވަރަށް މުހިންމު. ހަމައެކަނި ދިރިއުޅުމުގެ ލިބޭ ގޯތިތަކާ މި ފްލެޓްތައް ފިޔަވާ. އެ ބިންތަކުގަ ޕާކު ހެދެން އެބަޖެހޭ ކަމަށް ބެލެވޭ. ޕާކިން އެބަ ފައިދާ އާންމުކޮށް އެއްވެއުޅޭ ޕާކްތައް ކުޑަކުދިންނާ އަދި ހާއްސަކޮށް މީހުން އެއްވެއުޅެވޭ ތަންތަން އަޅުގަނޑަކަށް އަޑެއް ނުއެއް އިވޭ. މިތާ މަޑު ފެހިކުލައިގަ މިހިރަ ސަރަހައްދުތައް ދެއްތޯ ޕްލޭންގަ. އެ ތަންތަނަކީ ޕޮކެޓް ޕާކް ހަމަ މީހުން ނުކުމެ އެއްވެލާ އެކަ މި އެގޮތަށް ތިބެން ހަމަ ހަދާ އެކަ މި ކަނޑައަޅާފަ ހުރި ތަންތަން. އޭރު އެތަންތަނުގެ އެއްކަލަ ގަސް ހައްދާލާފަ، ޖޯލި، އުނދޯލި، ދެން އެކަހަލަ ގޮތަކަށް އެތަންތަން ބޭނުން ކުރެވޭނެ. ދެން ހަމަ ތަންކޮޅެއް ބޮޑެތިކޮށް ފެހިކުލައިގަ މަޑު ފެހިކުލައިގަ މިހިރަ ތަންތަނަކީ ހަމަ ކުޅިވަރުގެ އެކި ބޭނުންތަކަށް ހަމަ ކަނޑައަޅާފަ ހުރި ސަރަހައްދުތައް. އަސްލު ބިން ހިއްކާ ސަރަހައްދުގަ އެ ހުރި ވަރަށް އަނެއްހެން ބުނަންޏާ ބޮޑު ޖާގައެއް އެ ގްރީން ކުލައިގެ އިންނަނީ. ދެން އެއާއެކު މި އޮރެންޖު ކުލައިގެ އިންނަނީ ވިޔަފާރިއާ ހޮޓަލްތަކާ ހަމަ މިފަދަ ކަންކަމަށް ހާއްސަކޮށްފަ ހުންނަ ބިންތައް، ހައުސިން ޔުނިޓު އެ ސަރަހައްދުގެ ކާރީގަ ދެ ފަރާތުން ވެސް އިނީ. ވަރަށް ބޮޑު ހަމަ ފުޅާ މަގެއް ގޮތުގަ މި މަގު ވެސް އޮންނާނެ. ދެން އަޅުގަނޑު މީގަ ނުހިމެނި ހުރި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ މި އަސްލު ރަށުގަ ވަރަށް ބޮޑު އިގްތިސޯދެއް ކުރާ މަސައްކަތެއް މި ފާފުރި ދޯނިފަހަރު ބަނުމާ މިކަންކަމުގެ ތެރޭގަ. އެހެން ނަމަވެސް މިކަންކަމަކީ ވަކި ސަރަހައްދުތަކެއްގެ ކުރާ ކަންކަމަކަށް ވެފަ. ދެން ވިސްނުން މި ހުރީކީ ހަމަ ކުރިއަށް އޮތް ތާނގަ ހަމަ މި ސިނާއީ މަސައްކަތް ކުރާ ހަމަ ވަކި ތަނެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް ރަށެއް ނަމަވެސް އެހެން މާބޮޑަކަށް އަޅުގަނޑުމެން އެބާތައް ނުހިމެނި މީގަ މި ހުރީ. ދެން މުސްތަޤްބަލަށް ބަލަންޏާ ހަމަ މި އެއާޕޯޓު ވެސް ކާރިއަށް ކުރިއަށް އޮތް ހަމަ ތާނގަ ގަބޫލު ކުރެވެނީ ހަމަ މި ސަރަހައްދު ގުޅިގެން ދާނެ ކަމަށް. މާނައަކީ ހަމަ ހޯރަފުއްޓާ މި ހުވަހަންދޫ އަދި އިހަވަންދޫ މި ގުޅިގެން ގޮސްދާނެ ކަމަށް ހަމަ ކާރި މުސްތަޤްބަލުގެ ތެރޭގަ. އެހެން ވެއްޖެންޏާ އަޅުގަނޑަށް އެގޮތަށް ވިސްނުން ބައްޓަން ކޮށްފަ ކޮންމެސް ވަރަކަށް ހުންނާނެ އެ ވިސްނުމުގެ ތެރޭގަ. އެހެންވީމަ އިތުރު ހަމަ ވީހާވެސް ކުރުކޮށް އެހެން ބޭފުޅުން ސީދާ ހަމަ ޕޮއިންޓަށް ޚިޔާލު ދިނުން ވަރަށް މުހިއްމު. އައްސަލާމު ޢަލައިކުމް. މި ދެން ޖެނެރަލްކޮށް ވާހަކަ ދައްކާލާއިރު، ދެން އާބާދީ ވެސް އެބަ އެސްޓިމޭޓް ކޮށްފަ. ދެން އެއާ އެއްގޮތަށް އާބާދީ ކުރިއަރަމުން ދާ ވަރަކަށް މި ހަމަ އެންމެ ބޮޑަށް ދިމާވާނެ ކަމަކީ ރަށުގަ ދުއްވާ އުޅަނދުތައް ވަރަށް ގިނަވެގެން ދާނެ. އެހެންވީމަ މިހާރު ކުރުވާފަ ހުރި މި ކުރެހުމުގަ މަގުތަކުގެ ސައިޒަކީ ކޮބާތޯ އަޅުގަނޑު ފުރަތަމަ އަހާލަން ބޭނުންވަނީ. ކުރިއަށް އޮތްތާގަ މި ބިންތައް ވަރަށް ގިނައިން އެބަހުރި މި ވިޔަފާރި ކަންކަމަށް ބިން ދާނެ މައްޗަށް އަރަމުން އަސް ކުރިއަށް އޮތްތާގަ. ގިނަ ބިންތައް މިސާލަކަށް ހޮޓާ ހުރެފަ މި ކޮމްޕްލެކްސް ވިޔަފާރި މިހެން ގޮސް މައްޗަށް އެ ބިންތައް ދާނެ. ދެން ހާޝިމް އެ ފާހަގަކުރި ގޮތަށް އަސްލު މި ކުޅިވަރު ކުޅޭނެ ތަންތަނާ މި ޕާކުތަކާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިރަށުގަ ފުޓުބޯޅަ ދެ ދަނޑު މަދުވާނެ. އެހެންވީމަ ތިން ދަނޑު ހިމެނުން ވަރަށް ބޮޑަށް އެދެން. ފުޓުބޯޅަ ކުޅެވޭނެ ގޮތަށް އެއީ އެ ސަރަހައްދުން ވެސް އެއީ މި ބިންތައް މިހާރު ވަރަށް ގިނަ އެބަހުރި އެލޮކޭޓް އަޅުގަނޑު ބުނި ގޮތަށް މައްޗަށް ބިންތައް އަރާނެ ކުރިއަށް އޮތްތާގަ އިމާރާތް ކުރެވިގެން. އެހެންވީމަ ދެން މަގުތަކުގެ ސައިޒު އިހަށް ބުނެލީމަ ދެން އެނގޭނެ ކޮމެންޓެއް ކޮށްލަން. ފަހުން މި ޑިޒައިން ކޮށްފައި ސަރަހައްދު އަޅުގަނޑު ދެންނެވީ. އެއީ ބިން ހިއްކާ ސަރަހައްދު، މި ފަހުން މި ޕްލޭން ކުރާ ސަރަހައްދު. މިހާރު ހުރި ސަރަހައްދުތަކުގަ ދެން މަގުތަކަކާ ނުވެ ބަދަލު ނުކުރެވޭނެ ބިލްޓް އެޑްޖަސްޓްމަންޓް. 32 ފޫޓު 26 ފޫޓުގެ މަގުތައް. ދެން 18 ފޫޓު. 18 ފޫޓު 26 ފޫޓު 32 ފޫޓު. ދެން ވަރަށް ރަނގަޅު ވާހަކައެއް ފާހަގަކުރީ. ދެން އާއްމުކޮށް ރަށުގަ މަގުތައް އެންމެ ފުޅާ މަގުތައް 35، 32 އުޅޭނެ، 25. ދެން އަލަށް ގޯތި ދޫކުރި ސަރަހައްދުގަ މި ގޯޅިތަކުގެ އުޅެނީ 15 ފޫޓު މަގު. އެހެންވީމަ އެއަށްވުރެ ތަންކޮޅެއް ބޮޑުވެލާފަ. ދެން މިހާރު މަގުހެދުމުގެ މަޝްރޫއު ކުރިއަށް ދާއިރުވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ މަގުތަކުގެ ހަމަ ހަނިވީމަ ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެންނަށް އެޑްޖަސްޓްމަންޓްތައް ނުގެނެވޭކަން. އެހެންވީމަ ހާޝިމް އަދި އެކޮޅުން ހަމަ ދެއްވި ހިޔާލަކީ ހަމަ ރަނގަޅު ހިޔާލެއް. ދެން އެޑްޖަސްޓްމަންޓެއް އޭގަ ގެނެވެން އިނިއްޔާ، ގަވާއިދުގެ ތެރެއިން ހަމަ އެކަންކަން ކުރެވެން އިނިއްޔާ އަޅުގަނޑުމެން އަދިވެސް ހަމަ އެކަމާމެދުގަ ވިސްނާނަން. އެހެން ބޭފުޅުން. އަޅުގަނޑު ހަމަ ރިކުއެސްޓެއް މަގުތައް ހަމަ ފުޅާކުރަން ކުރިޔާ ފުޅާކުރުން. އެއީ އަނެއް އެކަހަލަ ގޮތަކީ ބަދަލު ދެން ނުވެ ގެނެވޭނެ. ނަމަވެސް ބިންތަކުގަ މި އެލޮކޭޓް ކޮށްފަ ހުރީމަ އެކަންކަމަށް އެޑްޖަސްޓްކޮށް ޝިފްޓް ކޮށްލެވޭނެ. އެހެންވީމަ އެކަމަށް ސަމާލުކަން ދިނުމަށް ކުރެވޭ. މައި މަގުތައް ހުންނާނެ ފުޅާކޮށް. ދެން އާއްމުކޮށް މި މަގުތައް ފުޅާވާވަރަކަށް އެއްޗެހި ދުއްވާލެވޭ ސްޕީޑް ވެސް ބާރުވާނެ، އެކްސިޑެންޓްތަކަށް ވެސް ތަންކޮޅެއް އެކަމެއް ގިނަވާނެ. މާ ބޮޑަށް މަގުތައް ފުޅާވެއްޖެއްޔާ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ. މިހާރު ދެން އަޅުގަނޑު ދެންމެ ކުޑަކޮށް ބަލާލީމަ މި ފާހަގަވި ޕަވަރ ހައުސް އަދިވެސް މި އިންނަނީ ހަމަ އިންނަ ތަނުގަ. ގާނޫނީ ގޮތުން މިހާރުވެސް ފުށުއަރާ ހިސާބެއްގަ ޕަވަރ ހައުސް އިންނަނީ ހަމަ. އެހެންވީމަ، އޭތި އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް ޗޭންޖް ކުރަން ޖެހޭނެ. މިހާރުވެސް ހަމަ ޗޭންޖް ކުރަން ޖެހޭ ހިސާބުގަ އިންނަ އެއްތަނެއް ޕަވަރ ހައުސް އަކީ މި ރަށުގަ. ދެން އެތަނުގަ އިންނަނީ ހެވީ އިންޑަސްޓްރިއަލް ޒޯން ގޮތުގަ ހަމަ އެ ސަރަހައްދު ނަގާފަ އެބަހުރި. ޒޯން އަދި ރިޒާވް ޒޯން ވެސް އެބަ. ދެން އަޅުގަނޑުގެ ހިޔާލަކީ އެތަނުން ހަމަ ވީހާވެސް ބޮޑަށް ހާއްސަކޮށް މި މަސް ހިއްކާ ބޭފުޅުންނަށް ދެވޭ ވަރަކަށް އެތަނުން ބިން ދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް. މިހާރުވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޝަކުވާއެއް ރަށުތެރޭގަ މަސް ހިއްކާ މައްސަލައިގަ، މަސް ކައްކާ މައްސަލައިގަ، ނުބައި ވަސް ދުވުމާ މިކަހަލަ ކަންތައްތައް އެބަ އާދޭ. އެހެންވީމަ ފުވައްމުލައް ހެވީ އިންޑަސްޓްރިއަލް ޒޯން ވީހާވެސް ބޮޑުކޮށްލާފަ، އެތަނުން ހަމަ ދެވޭ ވަރަކަށް އެ ޒޯން އިތުރުކޮށްލުން ވަރަށް މުހިންމު. ދެން އަދި އޭގެ އިތުރުން ހަމަ އެތަނުގަ މި ބުނާ ބަފާ ޒޯނެއް ނުވެސް ފެނޭ. އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އޭރިއާ އެތަނުގައި ހަމަ އިތުރުކޮށްލުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެ ސަރަހައްދަކީ ހަމަ މިހާރުވެސް ހަމަ އަޅުގަނޑަށް ހީވަނީ ދޫންޏާފަ ހުރީ. އެހެންނަމަވެސް ހަމަ އެންމެ ހެވީ މި ދޮނުން ވިއްސާ އެއް ސަރަހައްދު އެއީ މި ރަށުގަ. ދެން އަޅުގަނޑުމެން އަނެއް މި ވެއާހައުސް މި އިންޖީނުގޭ ސަރަހައްދު ހަމަ ވާހަކައެއް ފާހަގަކުރި. އަޅުގަނޑުމެން މީގަ ހިމެނޭ ބެހޭ އިންޖީނުގޭ ސަރަހައްދު 60.811، 68 ޕޮއިންޓް ދޯ؟ އެހެންވީމަ އޭތި އަޅުގަނޑުމެން ކޮމެންޓުގައި ހިމަނާފަ އިންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި އެކަމާ މެދުގަ ވިސްނާނެ ހަމަ އެ މަނާ ތަނެއް ގޮތުގައި މި އަޅުގަނޑުމެން މިހާރު ހޯދިއިރުވެސް، ދެން މިހާރުވެސް ބައެއް ފަރާތްތަކުން ހަމަ ޝަކުވާތައް އެބަހުރި އެކަންކަން ގޮތުގައި. މަސް ފެކްޓަރީގެ އިތުރުން ހަމަ މަސް ހިއްކާ ފަރާތްތަކަށް ވެސް ގޮސްދޯ ހުންނާނެ. އެހެން. އޭގެ ވެސް ޒޯނެއް ނެތް. ޒޯން ނަގާފިއްޔާ. އަޅާ. އެހެންވީމަ އެ ޒޯންތައް ފިލް ކުރަން މިހާރު ތިބުނާ ގޮތުން މި ހެވީ އިންޑަސްޓްރިއަލް އޭރިއާ މި ވެއާހައުސް އަދި މަތީގެ އިންޑަސްޓްރިއަލް ޒޯން ސްލިޕްވޭއަކާ ފިޝް ފެކްޓްރީއަކާ. އެހެންވީމަ މަސް ވިއްކާ ތަންތަން ހާއްސަ ކުރެވިފަ އޮތް ތަންކޮޅަކީ ކޮބާ؟ މިހާރު މި އިންތޯ މި 67.4. ދެން އޭގެ މި އެ ސަރަހައްދާ ދެން މިއުޅެނީ 68.3.1، 68.3.2. އެ ސަރަހައްދުތައް މިހާރު އިންޑަސްޓްރިއަލް މަސައްކަތް ކުރުމަށް އޭގެ ތެރޭގައި މި އިންޑަސްޓްރިއަލް މަސައްކަތް ތެރޭ މި ތެރޭގައި ހިމެނެނީ މި ވޯކްޝޮޕްސް. ދެން އޭގެ އިތުރުން މަސް ކައްކާ ހިއްކުމެއް. ދެން މިތަނުން އަޅުގަނޑުމެން އަދި ވަކި ލޭންޑެއް މިތަނުން ލޮކޭޓް ކުރަން ޖެހޭ ކޮން ލޭންޑެއްތޯ އެންމެ ރަނގަޅީ މަސް ކައްކާ ހިއްކުމުގެ މަސައްކަތް ކުރަން. އެ ސަރަހައްދުތައް މިހާރު އިންޑަސްޓްރިއަލް މަސައްކަތްތަކަށް ކަނޑައަޅާފަ ހުރި ސަރަހައްދުތައް. ވަރަށް ރަނގަޅު. އެހެންވީމަ އަސްލު ފީސިބަލްތޯ ވެސް ބަލަންވާނީ ބަނދަރު އޮތީ ސީދާ ދެކުނު ކޮޅުގަ. ދެން މި ލޮނުމަސް އެޅުމުގެ ވާހަކަ މި ކުރިން ހަމަ މެންޝަން ކޮށްލާފަ. ދެން އަޅުގަނޑުމެން ކުރިން ވެސް މިއަދުވެސް ވާހަކަ ދައްކާލި، މިއަދުގެ މީޓިން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނަން މިހާރު ކޮން ސަރަހައްދެއްތޯ މި ރަށުގަ އެންމެ ރަނގަޅުވާނެ ކަހަލަ މަސައްކަތެއް ކުރަން ވެއްޖެ. މިހާރު ކުރަމުންދާ ސަރަހައްދުން ކުރިން ވެސް ފާހަގަކޮށްފަ އިނީ ވަހާ މިކަންތައްތަކާ ހެދި އެކަމަކު ކޮންމެސް ވަރަކަށް އުނދަގޫވާ ވާހަކަ. އެހެންވީމަ ކޮން ސަރަހައްދެއްތޯ އެކަހަލަ މަސައްކަތެއް ކުރަން ރަނގަޅުވާނެ ހަމަ ތިބޭފުޅުންގެ ހިޔާލެއް އަޅުގަނޑުމެން ބޭނުން. ވާހަކައެއް ހަމަ ފާހަގަކޮށްދޭން. އަޅުގަނޑުމެން އެ ހިޔާލެއް ދިނުމަކީ ހަމަ ހިޔާލު ތަފާތު ކަމެއް ވީމަ ފަސޭހަ ކަމެއް. ލޮނުމަހަކީ ހަމަ އެ ކޮންމެ ކޮޅަކު އެޅިޔަސް، ހުޅަނގުކޮޅުގަ ހަމަ އަޅުގަނޑުމެން ސަރަހައްދެއް ހެދިޔަސް ހަމަ މަސް އަންނާނެ. އިރުމަތީ ކޮޅަކު ވެއްޖެންޏާ ހަމަ ބަނދަރަށް ހަމަ އިރުވާ މޫސުމުގަ މަސް ދޯ. ދެން މިއާ ހަމަ ކުނިގޮނޑާ މި އިންޖީނުގެއާ މިތަންތަން ހަމަ އުޅޭ މި ބިން ކަނޑައެޅުމުގަ އުނދަގޫތަކެއް. ދެން ހަމަ އެކަން މި ކުނިގޮނޑު ވެސް ބަދަލު ކުރަން ޖެހޭ، ލޮނުމަސް އަޅާ ތަންތަން ވެސް ބަދަލުވާން ޖެހޭ. ދެން ހަމަ ހިޔާލު ދެއްވުން ހަމަ އެ މުހިއްމު. އެ ބަދަލުވާންވީ ދެން ކޮން ތަނެއްކަ އެ ހަމަ މުހިއްމު ކަމެއް. މިހާރު އަނެއް ދެކުނު ހާއްސަކޮށް ހުޅަނގު ފަރާތު އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑަށް ރަށަކީ ދިވާލު ކޮންނަ ގޮތަކަށް އޮންނަ ސަރަހައްދެއް ހުޅަނގު ފަރާތު. އެހެންވީމަ ހުޅަނގު ފަރާތުން އެގޮތަށް ކަނޑައެޅިއްޖެ ބަނދަރާ ގާތުން ވެސް ނެގޭނެ. މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ފެހި އޭރިއާ ނެގުން. އެ ސަރަހައްދުން ބައެއް ނެގޭ ކަމުގަ ވާނަމަ ތަންކޮޅެއް ކައިރިން ނެގޭނެ. ރަނގަޅު. ދެން ބޭފުޅުން ހަމަ ކޮމެންޓް ކޮށްދީބަ ދެން ގެނެ އަޅުގަނޑު. އައްސަލާމު ޢަލައިކުމް. އިންޖީނުގޭގެ ވާހަކަ ދައްކާތީ އަޅުގަނޑު އެއްޗެއް ހަމަ ބުނެލަން ބޭނުމީ. ދެން އަޅުގަނޑުމެންނާއެކީ ކުރުނު މަޝްވަރާގަސް އަޅުގަނޑު މެންޝަން ކޮށްފައި އިންނާނެ. އަޅުގަނޑުމެންނަށް ވެސް އެބަހުއްޓޭ މާމުރާ ހިއްކުން ފަރާތުން ކަންބޮޑުވުން މިހާރު އިން ލޮކޭޝަން. ދެން މޫސުމީ ގޮތުން ޖެހޭ ވަޔަށް ބަލާއިރު، އެ ލޮކޭޝަންގަ އަޅުގަނޑުމެންނަކަށް ނެތް އެއްވެސް ކަހަލަ ހޮރެއް. ހަމައެކަނި ދެކުނު ފަރާތުން ވައި ޖެހޭ އިރެއްގަ އެ މައްސަލަތައް މި އަންނަނީ. ދެން މިހާރު އިންޖީނުގެ އިން ސަރަހައްދުގައި ހައުސް ދެ ގޯއްޗަކަށް ދެ ބްލޮކެއްގެ އިންނަ މި ގެޔަކަށް އެބައިން ވަރަށް ބޮޑަށް ގެންދަބުޅި އަސަރު ފޯރުމާ، ކުޑަދުވުމާ، އަދި ތެޔޮ ޓޭންކު ވިއްސިކާލުމުގެ ކަންބޮޑުވުން. ދެން އަޅުގަނޑުމެން ވަރަށް ކައުންސިލާއެކު ބޭއްވުނު ބައްދަލުވުމުގަ އެކަން މެންޝަން ކޮށްފައި އިންނާނެ. ދެން މިހާރު އަޅުގަނޑުމެންގެ ނެޓްވޯކް އަޕްގްރޭޑިން މަސައްކަތް ނިމުނީމަ ރަށުގެ ކޮންމެ ސަރަހައްދަކުން އިންޖީނުގެ ހަދާކަން އެކީ އަޅުގަނޑުމެން މާބޮޑު ކަންބޮޑުވުމެއް ނެތް. އެކަން ފަސޭހަކޮށް ކަން ކުރެވޭނެ ކަމެއް ކަމަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އޮތް މާގަނޑު ކަންބޮޑުވުމަކީ މޫސުމީ ގޮތުން ދެންމެ ރައީސް ވެސް ފާހަގަކުރިހެން ވައި ޖެހޭ އާންމުކޮށް ހުޅަނގު މޫސުމުގެ އުތުރަށް މި ހުޅަނގު އުތުރު މި އަންނަނީ. ދެން ހަމައެއާއެކީގަ އިރުވާ މޫސުމުގެ މިހާރު އިރާ އިރު އުތުރުން އަންނަ ރަށު ތެރެއަށް މި ގެންދަބުޅި ދިޔުމާ އަޑަކީ ހަމަ ވަޔާ އެއްކޮށް ފެތުރިގެން ދާ އެއްޗެއް. ދެން އެހެންނަމަވެސް އިންޖީނުގެތައް އާންމުކޮށް މިހާރު ހަދަނީ ސައުންޑް ޕްރޫފް ކަމަށް ވިޔަސް އެ ރިމޯޓް ރޭޑިއޭޓަރތަކަކީ ބޭރު ބަހައްޓާފަ ހުންނަ އެއްޗިއްސަށް ވާތީވެ އެ އަޑު ފުދޭވަރަކަށް ހުރޭ ރަށު ތެރޭގަ ހިފާފަ. އެހެންވީމަ އަޅުގަނޑުވެސް ބޮޑަށް އަޅުގަނޑުމެން ސައިޑުން ރިކުއެސްޓް ކޮށްފައި އިންނާނީ މިހާރުވެސް މިހާރު އިންޖީނުގެ އިން ސަރަހައްދުން ދެކުނަށް އެކަން ވާން އޮތިއްޔާ އެކަން ކޮށްލަދޭށޭ. އެއީ އަޅުގަނޑުމެންނަށް ބެލިބެލުމުން ފަސޭހަ އެކަމުގަ މި މައްސަލަތައް ކުޑަކަމަށް ފެންނާތީ. ދެން އަޅުގަނޑުމެން ހިޔާލެއް ގޮތުގަ ހަމަ މި މެންޝަން ކޮށްފަ ހުންނަ ރަށުގަ އަލަށް އާބާދުވާ ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޕަމްޕް ސްޓޭޝަންތަކާ ދެން އަދި އިތުރަށް ފޯމަރ ބަހައްޓާނެ ޖާގަތައް ވެސް ރަށުގެ މި ޑްރޮޕް މައްސަލާގަ. ދެން އެކަން މަޝްވަރާ އަޅުގަނޑު ކުރެވިފަ ވާނެ ކައުންސިލާ އެކީގަ. އެކަންކަމަށް އަލިއަޅުވާލުމަކީ އަޅުގަނޑު ބޮޑަށް އެދޭ ކަމެއް. ދެން އެހެން އަޅުގަނޑު އާއްމު ރައްޔިތެއްގެ ހައިސިއްޔަތުން އެއްޗެއް ދަންނަވާލާއިރު، ރަށުގަ މަގެއް ކޮންމެސް މި އާއްމުކޮށް ޕްލޭންތައް ހަދާ ވަރަށް ޔުނީކް ގޮތްގޮތް އެބަހުރި ޕްލޭނެއް ގެނެވިފަ. މި ޕްލޭނުގަ އަޅުގަނޑަށް ފާހަގަވާ ކަމެއް އެއީ، ރަށުގަ ރަށް ކުރެހި މަގު ފާހަގަވާހެން އެބައިން. ދެން ވަރަށް ބޮޑަށް ތަފާތު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަވާ ކަމެއް ރަށުގަ ކުރިން ހިއްކުމުގެ ކުރިން އަދި ހިއްކުމަށް ފަހު ރަށް އޮންނާނެ ގޮތް ސިފަކޮށްދޭ މި ޕްލޭނާ އަޅުގަނޑު ބަލާލާފިޔާ. ދެން ސަރަހައްދުތަކުގަ ވެސް އެކަހަލަ ވިސްނުމެއް އެބަ ގެންގުޅެންތޯ އެ ޔުނީކް ގޮތެއް، އެ ތަހުޒީބު އެކަންކަން ތަންތަނުގަ އާއްމުކޮށް ވަރަށް ބޮޑަށް ހުރޭ ވަރަށް ގިނަ ގޮތްގޮތް ހަދާ މި ޑިޒައިން ގެނެސް އެކަހަލަ ވިސްނުމެއް ގެންގުޅެންތޯ އެ. ދެން އެ ސީދަލަކުން އޮންނަ މަގެއް އޮތުން އެއީ އަސްލު ވަރަށް ގިނަ އަޅުގަނޑުވެސް ބައްދަލުވި އާއްމު ރައްޔިތުން ފާހަގަކުރާ ކަމެއް ކޮންމެސް އެއް މަގެއް ރަށުގަ ހަމަ ސީދާ ސްޓްރެއިޓްކޮށް އޮތުން އެއީ. އެ ޚިޔާލު އަޅުގަނޑު ހުށަހަޅާނަން. ދެން އަޅުގަނޑު މިހާރު މި ހުޅަނގުކޮޅުގަ ބަނދަރުގަ ބޮޑަށް ހަމަ މި ކޮމާޝަލް މާނައަކީ ތެލުގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ހަމަ ހާއްސަ ސަރަހައްދެއް އޮތުމަކީ މުހިންމު ކަމެއް. ދެން އަޅުގަނޑު ބަނދަރުގަ މިހުރި ޕްލޭން ނިމިގެން ދާއިރު މިހާރު ހަމަ ތެޔޮ ވިއްކާ ތަންތަން ހަމަ އިތުރަށް އަޅުގަނޑު ބިންތައް ދޫކުރެވިގެން ދާނެ. ދެން ބަނދަރުގަ އަދި މީގަ ނެތްކަމުގަ ވެސް އަޅުގަނޑު ހަމަ މަގުތަކާ އެއްޗެހި އަދި ދާނެ، ބަނދަރުގަ މި ޕޭވްމަންޓް ފަހަރެއްގައި އަދި ކުރެހުން ފެންނާކަށް މާނައަކީ ކުރެހުމަކުން ނެތްކަމުގަ ވިޔަސް ސީދާ ކޮށްލެވި ހަމަ ތަރުތީބު ކޮށްލެވިފަ ހުންނާނެ. ދެން ބޮޑަށް ހަމަ ބަނދަރަކީ ވިސްނުމަކީ އިހަވަންދޫ ބަނދަރުގަ ހަމަ މި ވިޔަފާރި ބަނދަރެއް ވީމަ، ވިޔަފާރި ކަންކަމުގެ ތެރެއިންނާ މި ހަމަ މާނައަކީ އިގުތިސޯދީ ސަރަހައްދެއްގެ ގޮތުގަ ބަނދަރު ބޮޑަށް ތަރައްގީވެގެން ދިޔުން. ދެން ޕަވަރ ހައުސްގެ އެ ރަނގަޅު ވާހަކައެއް މި ފާހަގަކުރި ހަމަ ދެއްވި ހިޔާލު ދެން އޭގަ އަޅުގަނޑު ބަލާނެ ކަމުގެ އިތުރު މި މަގާ ދޭތެރޭގަ. މިހާރު ރަށުގަ މި ކުރިންސުރެ މި ގޯތިތަކާ ބިންތައް ކަނޑައެޅިފައި ގޮތަށް ބަލާއިރު ރަށުގަ ސްޓްރެއިޓްކޮށް މިހާރުގެ ރަށުން ފެށިގެން ހިއްކި ބިމަށް ދާނެ އަސްލު މަގެއް ނެތް. ސްޓްރެއިޓްކޮށް ދެވޭ ކަހަލަ މަގެއް. އެއީ ރަށުގަ މިހާރު ބިންތައް ކަނޑައެޅިފަ ހުރި ގޮތަށް ބަލާއިރު ކުރިންސުރެ ވެސް. ދެން އަނެއް ކަމަކީ ޕަވަރ ހައުސްގެ ކަންތައްތަކަށް ބަލާއިރު މި އެ ބިން ބަދަލު ކުރަން ޖެހޭ ބިމެއް އަޅުގަނޑުމެންނަށް ވެސް ވިސްނިފައި ތަންކޮޅެއް އަޅުގަނޑުމެން އެ ރަނގަޅު ކޮށްލާނަން. ދެން އޭގެ އިތުރުން ޓްރާންސްފޯމަރސްގެ އެކަމީ ޓްރާންސްފޯމަރސްތަކަށް ބިން މިހާރު މިހިރަ ގްރީން ސްޕޭސަސްތަކާ މި ތަންތަނުން މި ޓްރާންސްފޯމަރސް ބަހައްޓަން ހަމަ ބިން ކަނޑައެޅޭނެ. މިހާރު ސަބަބު ހުރި ހަގީގަތުގަ މީ ރަށުގެ އެކި ސަރަހައްދުތަކުގަ އެބަހުރިތަ މި ނަރުދަމާ ޖަންކްޝަންތައް ބެހެއްޓި، މި ނަރުދަމާގެ ޕީއެޗް ޕަމްޕް ސްޓޭޝަންތައް ބެހެއްޓި. އާއްމު ރައްޔިތުންނަށް ދެން އެކަމުގެ ވަރަށް ބޮޑު ކަންބޮޑުވުން އެބަހުރި. ދެން އަލުން އާބާދުވާ ސަރަހައްދުތަކުގައި ހަމަ އެއީ ކޮންމެހެން ބަހައްޓަން ޖެހޭ އެއްޗެއް. ދެން އެކަންކަމުގަ ތިބޭފުޅުން، ފަންނީ ބޭފުޅުން، އެ މޫސުމީ ގޮތުން އަންނަ ވަސް މި ވާޖެހޭ ޖެހުމުގަ އަންނަ ވަސް ވަހުގެ ކަންބޮޑުވުން އާއްމުކޮށް އޮންނާނީ. މިހާރު ވަރަށް ބޮޑަށް މި މައްސަލައެއް އާއްމުން ދިރިއުޅޭ ސަރަހައްދާ ކާރީގަ އެ ޕަމްޕް ސްޓޭޝަންތައް ހުރުމުގެ ސަބަބުން. ދެން އެކަންކަމަށް ބަލާފަ މިހާރު ރަށުގަ އަލަށް ހިއްކާ ސަރަހައްދުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އިތުރަށް ޖެހޭބަ ދެ ތަނެއް ނޫނީ އެއް ޕީއެސް ޕަމްޕް ސްޓޭޝަންތައް އެލޮކޭޓް ކުރެވިފަ ހުންނަ ޓްރާންސްފޯމަރ ބިންތަކާ އެކީގަ. އެކަންކަމަށް ރިއާޔަތްކޮށްދިނުމަކީ އަޅުގަނޑު ބޮޑަށް އެދޭ ކަމެއް. މިހާރު އެކުޑަ ފާހަގަކޮށްލި އަޅުމެން މިހާރު ނަރުދަމާއާ ކަރަންޓް މި ވިއުގަގެ ތެރޭގަ ދެން މި ހިއްކާ ސަރަހައްދުގަ އަދި އަޅުގަނޑުމެން އަނެއް އިތުރު ޕްލޭނެއް އަދި ހެދިފައި އަނެއް ކަމަށް. އެހެންވީމަ އެ ކަންނޭނގެ. މިއަށް ބޭސްކޮށް ކުރެހޭނީ އިތުރަށް. އަންނަ ބައްދަ ސަރަހައްދެއް. އެ ވިސްނުން ގެންގުޅުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދެން މި އަނެއް މި މަގާ ގުޅޭ ގޮތުން ސަމީރު ފާހަގަކުރެއްވި ވާހަކައެއް މަގު ގެންދެވެން ނެތްވާ ކީއްވެތޯ މަގު މިހާރު ގެންދެވެން ނެތީ ސީދަލަށް. އަޅުގަނޑަށް މީ ހަމަ މިހާރު ކުރަހާފަ އޮތް މި މި އަލަށް ގޯތި ދޫކުރި ސަރަހައްދުން ފެށިގެން އަންނަ މަގު އެއީ މިހާރު ތިބޭފުޅުން ގެންގުޅޭ މިންގަނޑު 30 ފޫޓުގެ ބިން މަގެއް މީ ގާމުސް. އެހެންވީމަ އެ ފުޅާ މިނުގަ އަދި އަނެއް ހިއްކި ބިމަށް އަރާފަވެސް މަގު ފުޅާ ކުރުމުގެ ޗާންސަސް އެބައޮތް. އެއަށްވުރެންވެސް ފުޅާ ކުރެވިދާނެ. އެހެނަސް މިހާރު އާންމު ގޮތެއްގަ މި އެލްޔޫޕީގެ ހުއްދަތައް ދޭ މިންގަނޑުތަކުގެ ތެރޭގަ 12 މީޓަރަށް އާންމު ގޮތެއްގަ މަގުތައް ހުއްދަ ދޭނީ. ދެން އެއަށްވުރެ ފުޅާވެއްޖިއްޔާ ކުރިން ފާހަގަކުރި ގޮތަށް އެ ޑިސްއެޑްވާންޓޭޖް ފުދޭވަރަކަށް ބޮޑުވާނެ. އެހެންވީމަ މި އެއްސީދަލަށް ދާ މަގެއް އަޅުގަނޑުމެންނަށް ހަމަ ލިބިފަ އޮތުން އެ ވަރަށް މުހިންމު ކަމެއް، ވަރަށް ބޭނުންތެރި ކަމެއް. ދެން ހަމަ މުޅި ރަށުގަ ހުރިހާ މަގުތަކެއް ބްލޮކް ވެގެންދާ އުސޫލުން ކުރީގަވެސް އެކަން އެގޮތަށް ކޮށްފަ އޮންނާތީގެ ކުރީގަ ވެރިކަން ކޮށްފަ ތިބި ބޭބޭފުޅުންނާ ހަމަ ރޯމަހަށް ނުގޮވާ އެއްޗެހި ގޮވާފަ ތިބީ. އެހެންވީމަ އެ ވާހަކަ ދެން އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންނަށް ގޮވަން ފެށީމަ މާ ކަންތައް ބޮޑުވާނެ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އެއްސީދަލަށް އޮންނަ އެއްމަގު ނޫނީ ދެމަގު ނަމަވެސް އޮތުން އެ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ ފާހަގަކުރަން. ދެން އަޅުގަނޑުވެސް ކައުންސިލަރަކާ ޑިސްކަސް ކޮށްލާނެ. ދެން ތި ބުނުއްވި މި މަގުގެ ވާހަކަ ދެއްތޯ. މި މަގު އެކަ މިހެން ސީދަލަށް ގޮސް ކަމުގަ ވަންޏާމު ބިން ވަރަށް ބޮޑަށް ވޭސްޓް ވެގެން ދާނެ. ދެން އަޅުގަނޑު ކައުންސިލަރަކާ ޑިސްކަސް ކޮށްލާނެ ކިހިނެއްތޯ މި އެގޮތަށް ގެނެވެންޏާމު ގެނެވޭނީ. ދެން އަޅުގަނޑުމެން އެގޮތަށް ނުގެނެވިއްޖެނަމަ މިހާރު ޑިސްކަސް ކޮށްލެވޭ ގޮތުން މި ކަމްޕީނީ މަގުގެ ދާއިރު އަނެއްކޮޅުން އަންނަ މަގާ ދޭތެރޭގަ މިހާރު ނޫކުލާގަ އިންނަ ސަރަހައްދު ބަދަލުތަކެއް ގެނެސްފަ މި ގުޅެން ނަމަވެސް ލާފަ މާނައަކީ ޓާން ކޮށްލެވޭ އެނޫނީ ފަސޭހަ ގޮތެއް އަދި އެތަނުން އެބައިން ކޮންމެސް ވަރަކަށް ހަދާލެވޭނެ. މާނައަކީ މިހާރު އިންނަނީ އެކަ ގޯތިތަކާ ދޭތެރޭގަ ފާޑަކަށް ގޮތްތަކެއް އެބަހުރި އަދަދުތައް. އެހެންވީމަ އެތަނުން އަނެއް ޗޭންޖްތަކެއް ގެނެވޭނެތާ އެބަހުރި ހުސް ބިންތަކެއް މި 52.3 ދެން މިސްކިތާ ދިމާލުގަ 58 އެ ހިސާބުން ލާފަ އެތަނަށް އެޑްޖަސްޓްމަންޓްތަކެއް ގެނެވޭނެ. ދެން އަޅުގަނޑުމެން ކުރިންވެސް އެކަން ފާހަގަކުރީމަ ބިމުގެ މާނައަކީ ހެޔޮގޮތުގަ ބިން ބޭނުންކުރުމަށް އެނޫނީ ބިމުގެ ޖާގަ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރުމަށްޓަކާ އެގޮތަށް މަގެއް ދިޔާމަ ދާނީ މުޅި މަގު މާނައަކީ އެ ސަރަހައްދު ކަތިވެގެން. ދެން އެހެންނަމަވެސް އެބޭފުޅުން އަޅުގަނޑަށް ޕްރޮޕޯސް ކުރިއިރު މާ ބޮޑަށް ހަމަ މިގޮތަށް އާސަ އެހެންވީމަ އެ ޚިޔާލުވެސް އަޅުގަނޑު ތެރޭގަ އުޅުނީ. އެހެން. ކޯނާ އިންނައިރު ހަމަ އަޅުގަނޑަށް ހީވަނީ އެ ސަރަހައްދުގެ ޕާކިން އޭރިއާއަކީ ވަރަށް މުހިންމު އޭރިއާއެއް. އެހެންވީމަ މިހާރު އެ ފެންނަ މި އޭރިއާ ޕާކިން އޭރިއާއެއް ގޮތަށް ކަނޑައަޅާފަ ދަނޑުގެ ސައިޒު ކުޑަކޮށްލުން އެއީ ވަރަށް މުހިންމު ކަމެއް. ގާޒީ ދަނޑު. މި އެ އިންނަނީ ގަބުރުސްތާން ކައިރި އެ މަގު ވަރަށް ހަނި މަގެއް. އެ ސަރަހައްދު މިހާރު އެ އިންނަނީ ހަމަ ދަނޑުގައި މި ތަކުގެ ތެރޭގައި އިންނަނީ. ހަމަ ޕާކިން އޭރިއާ ގޮތަށް މަގު ފުޅާކޮށްލަން. ރަނގަޅު. ދެން އަޅުގަނޑުމެންނަށް މި 50.6ގަ ދެން ދަނޑާ ދޭތެރޭގައި އެ ކުރެހުމުގެ ގޮތަށް ކަތިކޮށް ފެނުނު ކަމުގައިވެސް ހަމަ އެ ސީދާ މަގެއް އަދި އެޑްޖަސްޓްމަންޓް ގެންނާނަން. މާނައަކީ މަގު ފެންނަ ގޮތަށް ފުޅާކޮށް އެއްކޮޅަށް އެ ހަމަ ސީދާކޮށް އެ މަގު އިންނާނީ. ގަބުރުސްތާނު ކައިރީގެ އެބަހުރި އަޅުގަނޑުމެން ދަނޑަށް ބަދަލުތަކެއް އެނޫނީ ފުޓްޕާތެއް ގެނެސް އެކަންކަން ހަމަ ކުރެވިދާނެ. އެގޮތަށް އަޅުގަނޑުމެން އެކަމަކު ކުރިން އެދިހުރި ތަންތަން ވީމަ ހަމަ އެޑްޖަސްޓްމަންޓްތައް ގެންނައިރު އެކަންކަމަށް ވެސް ހަމަ ރިއާޔަތް ކުރަން ޖެހޭނެ. އިތުރު ބޭފުޅަކު؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ހޮސްޕިޓަލުގެ ބިން ހަމަ އެ ވަރަށް މުހިންމު ކަމެއް ގޮތުގައި ދިރާސާކޮށް އިނގޭތޯ. ދެން އެގްރިކަލްޗާގެ އޭރިއާއަކަށް އެކަންތައް އިކޮނޮމީގެ ތެރޭގަ ބާއްވަން ބޭނުންވަންޏާމު ޖެހޭ ކަންނޭނގެ ހަމަ ބޭފުޅުން ވަކި ލޮކޭޝަން އެކަށައަޅަން އެތަން އިނގޭތޯ. އެ ކެޕިޓަލް އެވްރެޖް ހަމަ ބޭނުންކުރާ މަސައްކަތެއް މަސައްކަތަކީ ވެސް. ދެން ތިންވަނަ ކަމަކަށް މިހާރު މީހުން މި ދިރިއުޅޭ ސަރަހައްދު އިނގޭތޯ. މަގުތައް ހަމަ ވަރަށް ހަނިކޮށް މި އޮންނަނީ. ޕިކަޕެއްގަ ވެސް ނޫން، އެމްބިއުލެންސްގަ ވެސް ހަމަ ގިނަ މަގުތަކަށް މަތީގަ ޕާކް ކޮށްފިއްޔާކާ. އެއްވެސް ވަރަކަށް ޕާކިން ޒޯންތަކެއް ގިނަ ކޮށްފަ، މި މަގުތައް ޕާކް ނުކޮށްވާނެ ގޮތެއް އިންނާނެތޯ އެބަ ޕްލޭން ކުރުމުގަ. ދެން ހާޝިމް އެ ޚިޔާލު ދެއްވާ ކަންނޭނގެ ބޭފުޅުން ހަމަ ނޯޓް ކޮށްލައްވާ. މިހާރު ވެސް އަޅުގަނޑުމެން ގޯތި ދޭ ސަރަހައްދުގަ އިތުރަށް މި ޕާކިންއާ އެއްކޮށް ބްލޮކްތައް ހެދީމަ އެގޮތް އަޅުގަނޑުމެން ވަނީ ސޮލިއުޝަނެއް ލިބިގެން ދާނެ. ދެން ހޮސްޕިޓަލް ބިމުގަ ވާހަކަ ހަމަ އެވެސް އަޅުގަނޑުމެން ބަލާނެ. ދެން މިހާރު ސިއްހީ މަރުކަޒު އިން ދިމާލުން ވެސް އަޅުގަނޑުމެން އިންނާނެ ހަމަ އެ ދިމާލު ބިން ވެސް ހަމަ ހުސްކޮށް. ބާންޔާގެ އިތުރަށް އަދި އަޅުގަނޑުމެން ކޮލިޓީ ނަމަވެސް އެހެން ނޫނީ އެހެން ތަނަކަށް ބަދަލުވެގެން ދާއިރު ހަމަ ބޮޑު ކުރަން ޖެހިދާނެ. ދެން އެކޮޅުން ފާހަގަކުރި ގޮތަށް އެކަމަކު މިހާރު އިމާރާތްތައް ހަމަ މައްޗަށް މި ދަނީ މި ބޮޑަށް. އެހެންވެ، ކުރިއަށް އޮތްތާ ހަމަ ބިމުގެ ބޭނުން އެގޮތަށް ކަންނޭނގެ ބޮޑަށް ކުރެވިގެން މަންގެ ބިން ކުޑަޔަސް އެ އިމާރާތުގެ ބޭނުން އިމާރާތް ދާނެ މައްޗަށޭ. އެހެންވެ، އެހާ ބޮޑު ރަށެއް ނޫން މާނައަކީ ބިން އަޅުގަނޑުމެން އޮތީ ފުރިފަ. އެހެންވީމަ ބިން ފުރިފަ އޮންނައިރު ހަމަ ހުރިހާ ތަންތަނެއް ވެސް އަޅުގަނޑުމެން ބޭނުންވާނެ ހުރިހާ ހިދުމަތްތަކެއް ވެސް. އެހެންވީމަ އަދި އިތުރަށް ހަމަ މި އިތުރު ކަންކަން ވެސް ހަމަ އިތުރު އިމާރާތްތަކެއް ވެސް ހަމަ އައުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން އަޅުގަނޑު ވެސް ހިޔާލެއް އޮތީމަ، މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަށުގެ ބަނދަރަކީ މި އިހަވަންދޫއަށް ބަލާކަމުގަ ވަންޏާމު އިޤްތިޞާދު ކުރިއަރާ އަދި މިކަން ކުރިއަށް ދާއިރު ވިޔަފާރި ކަންކަމާ އެހެން ކަންކަމާ އިޤްތިޞާދީ ކަންކަމަށް ބޭނުންކުރަން ތަނަކަށް ވަރަށް މުހިންމޭ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ ކުޑަކުދިން ޕާކު އެހެން ތާކަށް ބަދަލުކޮށްލުން ކިހިނެއްތޯ ވާނެ؟ ކުޑަކުދިން ޕާކު މަޖުބޫރު ހެއްޔޭ ބަދަލުކޮށްލުން؟ އެ ހަމަ އަޅުގަނޑުގެ ހިޔާލެއް ވީމަ ހުށަހަޅާލަން. ދެން އަޅުގަނޑުމެން މިހާރު ހަމަ ޒަމާނުއްސުރެ ހެދިފައި ފާހަގަކުރީމަ ދެން މިފަހަރު އަޅުގަނޑުމެން ބަދަލު، މި ޕާކު ތަރައްޤީ ކުރިއިރުވެސް ބައެއް ފަރާތްތަކުން ހަމަ ހިޔާލު ހޯދާލި. މިހާރު އަނެއްކާ ދަނީ ޒަމާނީ އެއްގޮތަށް ހަމަ އަނެއްކާ ތަރައްޤީ ވަމުން. ދެން ދާއިރު ބަނދަރު ސަރަހައްދުގައި ހަމަ ޕާކެއް އޮންނާނެ ކަމަށް ހަމަ ބައެއް ބޭފުޅުން ހަމަ ފާހަގަކުރައްވާނެ. ދެން އިތުރު ސަރަހައްދަކުން ހަމަ ޕާކެއް އައީމަ އެކަން ވެސް ހައްލުވެގެން ދާނެ. ދެން ބަނދަރުގެ ގިނަ ބިންތައް ހަމަ މިހުރީ އަޅުގަނޑުމެން މި ވިސްނުން މިހުރީ ހަމަ އުތުރު ދިމާލުގަ ހަމަ މަސް މާރުކޭޓް އަދި މަސްކަނޑާ ހަޓު އަޅުގަނޑުމެން ހެދިކަމުގައި ވެސް މަސް މާރުކޭޓް ދަނޑުވެރި މާރުކޭޓް އިންނަން ވާނެ. ދެން އެއާއެކު އެ ސަރަހައްދުގަ ހުންނާނެ މި 59.71 ޝޮޕިން ކޮމްޕްލެކްސް އެއް ގޮތަށް ތަރައްޤީ ކުރާ، މިހާރު ކިޔާ ގޮތުން ޓިނު ގުދަން ހުންނަ ސަރަހައްދު. ދެން އިތުރު ބިންތަކެއް ގޮތުގަ އަޅުގަނޑުމެން އިންނާނެ އޯޕަން ސްޓޭޖުގެ މި އިންނަ ބިމާ، އެ ދޭތެރޭގަ އިންނަ ބިމާ، އެ ބިންތަކަކީ ހަމަ އެއީ މިހާރު ގޮތެއް އަޅުގަނޑުމެންނަށް އަދި ބަނދަރު ތެރޭގަ ވެސް ނިމިފަ ނެތް ބިންތަކެއް. ދެން މި މެދުތެރޭގަ މި އިންނަ ހަމަ މި ބިންތައް މިސްކިތު ކުރިމަތި، ޕޮލިސް ސްޓޭޝަން ކުރިމަތި، ހަމަ އެ ސަރަހައްދަކީ ވެސް މި ހުސް ބިންތަކެއް ގޮތަށް އަނެއް ކިޔަންޏާ މި ރަށުގަ ހަމަ މޮނިއުމެންޓް އަދި އިނދަޖެހި މި ޖުމްހޫރީ މައިދާނެއް ގޮތަށް ހަމަ ހިތްފަސޭހަ ސަރަހައްދެއްގެ ގޮތަށް އެ ސަރަހައްދު ބޭއްވުމަށްޓަކާ މި ކައުންސިލްގެ ވިސްނުން ހުރީ. އެހެންވީމަ އެވެސް ހަމަ ޕާކެއް ގޮތަށް އަނެއްކާވެސް އަންނާނެ. އެހެންވީމަ އިތުރު ރަށުގަ މި ބަނދަރު އިނގޭތޯ. ދެން އަނެއް ރަށުގެ އެބަ އުޅޭ ރަށުގެ ބަނދަރާ ގުޅޭ ގޮތުން ހިތްހަމަނުޖެހުންތައް ހުންނަ ފަރާތްތައް. ތިބޭފުޅުންގެ މި ޕްލޭނުގަ ބަނދަރަކީ މިހާރު ޒަމާނީ ބަނދަރެއް ވީމަ މާބޮޑު ބަދަލުތަކެއް ގެންނަން އުޅޭ ތަނެއް ފެންނާކަށް ނެތް. ކީއްވެގެންތޯ އެހެން އެބޭފުޅުންގެ އެ ޝިކާޔަތަށް ފަރުވާއެއް ދިނުމުގެ ގޮތުން އެހެން ދިމާލަކުން ބަނދަރެއްގެ އަނެއް މި ތަންކޮޅެއް ނަމަވެސް މި ޕްލޭންގަ ފެންނަން ނުބޭއްވި. އެ ތަންކޮޅު ހިމަނާލުން ހަމަ މުހިއްމު ކަންނޭނގެ އިނގޭތޯ އެ ވާހަކަ. އަދި ދެން އަޅުގަނޑުމެންނަށް މިހާރަށް ބަލާއިރު ފިޝް ކަލެކްޝަން މި ސެންޓަރ މި މަސްގަންނަ ތަން އިންނަ ތަނުގަ ވެސް ހަމަ ބަނދަރަކާ އެއްކޮށް މި އިންނަނީ. ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. ދެން ކައުންސިލުން އަދި ރައްޔިތުންގެ ހިޔާލު ބަނދަރު ތަރައްޤީ ކުރިއިރު ވެސް ހުރީ އުތުރަށް މާނަ އިރަށް ބަނދަރު ދިގުކޮށްލުމުގެ ވިސްނުން. ދެން މިހާރު އެތާނގަ އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނައިރު މާނައަކީ އެ ސަރަހައްދުން ޓީއެއް ގޮތަށް މާނައަކީ ދޫކޮށްލާފަ ވެސް ހަމަ އެ ގޮތަށް ހެދިދާނެ ހަމަ އިތުރު ބަނދަރެއް އަންނަ ގޮތަށް. އެ ސަރަހައްދުން ހަމަ ބައެއް ބާންޖާފަ އޭރުން ހަމަ އިތުރު ބަނދަރެއް ތަރައްޤީ ކުރެވިދާނެ. އެ ވިސްނުން އިނީ. ދެން ފާހަގަކޮށްލެވިދާނެ ތި ބުނާ ގޮތަށް. ދެން ބޮޑަށް ހަމަ މި ބަނދަރަށް ވަރަށް ބޮޑަށް ލުއިވެގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މި މަސް ފެކްޓްރީ މި އާއެކު މި އަންނަ ބަނދަރުގެ އެކަން އަޅުގަނޑުމެންނަށް އެ ފަސޭހަކަން ލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ. ދެން މި އިންޑަސްޓްރިއަލް އަސްލު ބޯޓު ޔާޑަށް ވެސް މި ވަރަށް ބޮޑު ބިމެއް ހަގީގަތުގަ މި ދޫކުރެވިފަ. ދެން ހަމަ މި ހުރިހާ ބިންތަކަކީ ވެސް އެހެންނަމަވެސް އިގްތިސޯދީ ބިންތައް ވެފަ ހަމަ ރައްޔިތުންނަށް އޭގަ ފައިދާތަކެއް ވެގެން ދާނެ ކަންކަން ވީމަ އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ބަލާފަ ދޫކޮށްލައިފަ އިނގުނީ ވެސް ރައްޔިތުންގެ ހަމަ ހިޔާލާ އެއްކޮށް. ދެން އެގޮތަށް ބިން ދޫކުރީމަ، ދެން މިކޮޅު ފާހަގަކުރި ގޮތަށް އެ ސަރަހައްދުގަ ދެން ހުރި ތަންތަން ވެސް މި ޖެހެނީ ގަވާއިދު ބުނާ ގޮތުން މި އަނެއްކާވެސް ބަހައްޓަން. މި ގޯތި ވެސް ނުދެވޭ ބައެއް ކަންކަން ކުރެވިގެން މި ދަނީ އެކި އެފަދަ ބޮޑެތި މަސައްކަތްތައް ކުރާ ކަން ވީމަ. ދެން ބަނދަރުގަ ހަމަ ވިސްނުން އެބަހުރި، މިހާރު މި ހަމަ މުދާ އުފުލާ މާނައަކީ ބާލާ ސަރަހައްދެއް ވީމަ ހަމަ މުދާ ބޭލޭނެ ފަސޭހަ އިންތިޒާމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މި ރޭމްޕާ ދިމާލުގަ ޖެހޭނެ ކަންނޭނގެ މި އިތުރަށް ހަމަ މުދާ ބޭލޭނެ ގޮތަކަށް ކެރޭން ލޮރީ ހެން ކެރޭން ވެސް މިހާރު ގުޅުމުގެ ވިސްނުން ވެއްޖިނަސް ހަމަ އެ ސަރަހައްދުގަ ޖާގަ ބޭނުންވެގެން ދާނެ. ބަނދަރު އެކްސްޓެންޝަން އެކަ މި ހިމަނަން ބޭނުންވާ ކަމަށް ވަންޏާމު މިހާރު އިންނަ ގޮތުން ވެއްޖެއްޔާމު ސަރުކާރުން ބަނދަރު އެކްސްޓެންޝަން ޕްލޭނެއް މި ހަދާފަ ބަޖެޓް ކޮށްފަ ނެތްކަމުގަ ވަންޏާމު އަޅުގަނޑުމެންނަށް ޕްލޭންގައި ނުހިމެނޭނެ. އަޅުގަނޑުމެން އެކަމް ތިބޭފުޅުން ކަން ބޭނުންވާ ކަމެއް ކަމުގަ ވަންޏާމު ވަކި ކަރުދާހެއްގަ ޕްރޮޕޯސް މި ކުރާ ކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވިދާނެ. އެކަމް މި ޕްލޭންގައި އަޅުގަނޑުމެންނަކަށް ނުހިމެނޭނެ. އައްސަލާމު ޢަލައިކުމް. ދެން އަޅުގަނޑު ހަމަ އިރާދަ ގޮތުން އެބަހުރި ބައިވަރު ކަންތައްތަކެއް. ފުރަތަމަ ކަމަކީ މި ހިއްކާފައި ސަރަހައްދު މިހާރު މީ ކިތައް ހެކްޓަރަކަށްތޯ، މި 50 ހެކްޓަރަށްތޯ ނޫނީ 28 ހެކްޓަރަށްތޯ. ދެން އިހަވަންދޫގެ މި ހިއްކޭނެ ކަމަށް ކުރިންވެސް ހަމަ ފާހަގަކުރެވުނީ 33 ހެކްޓަރަށް. އެހެންނަމަވެސް މިގޮތަށް މި ހަމަ ޕްލޭނެއް ކުރެވެނީ މިހާރުވެސް. ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހަމަ ފެންނަ ފެނުމުގަ މި އަދި މިކަމުގަ ވިޔަސް ހަމަ ޕްލޭން ކުރުން ރަނގަޅު ކަންނޭނގެ މި ކުނިވަޅު ހަމަ މި އިރު ދެކުނު ސަރަހައްދަށް ބަދަލު ކުރަން އެ ހަމަ ޕްލޭން ކޮށްފަ އެ ކުރެހުން ހަމަ ތިޔަ ކުރެހުމަކީ ހަމަ މުހިންމު ކަމެއް ގޮތުގަ ދެކެން. ދެން މީތި އަނެއް މި މަފްރާ ވިލާ ގޯޅި އެއިން ސަރަހައްދު އެ ޣާޒީ ދަނޑު އެ ހަމަ ހީނާ ވިލާ ގޯޅިވެސް ހަމަ އެ ސަރަހައްދުން ގުޅުވާލެވެން އޮތް ހަމަ ޣާޒީ މި ޤަބުރުސްތާނު ބޮޑުކޮށްފަ ހަމަ މިހާރު ދަނޑަށް މި މިންވަރު މިބުނީ ކުޑަ ނުވާނެ ގޮތަށް ހަމަ އެ މަގު އެއްވަރު ކުރުމަކީ ހަމަ މުހިންމު ކަމެއް ގޮތުގަ ދެކެތީ އެކަން ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑު ބިން ހިއްކާ މިހާރުގެ މި ޕްލޭން މިނިސްޓްރީން ހަމަ ގެންގުޅޭ މި 25 ހެކްޓަރުގެ ބިން އެ ޗާޓު އަޅުގަނޑު މިހާރު މި އެ ހަމަ އެއްވެސް ތަންކޮޅެއް މި ނުކޮށް އިންނަނީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެވެސް ދެއްކެވުނީ ހަމަ 28 ހެކްޓަރަށް ބޮޑުކުރުމަށްޓަކައި ކައުންސިލުން ވެސް ވާނެ ހަމަ އެ ވާހަކަތައް މި ހިއްސާ ކުރެވިފަ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އަދި ފައިނަލެއް ނުވޭ. ދެން އެއާއެއްކޮށް މި ރިވެޓްމަންޓް ޖަހާއިރުވެސް ހަމަ ބަނދަރާ ހަމަޔަށް އެކޮޅުން ފެށިގެން ރިވެޓްމަންޓް އަންނަ މި ގެނުމަށްޓަކާވެސް އަޅުގަނޑުމެން ވާނެ މިނިސްޓްރީއާ ވެސް ވާހަކަ ދައްކާފަ ލިޔެކިޔުން ވެސް ބަދަލުކުރެވިފަ. ދެން ހަމަ ވަރަށް ބޮޑު ޕްރޮޖެކްޓަކަށް އަނެއްކާވެސް ވާނެތީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އަދި އަޅުގަނޑުމެންނަށް އާންސާއެއް ލިބިފައެއް ނެތް. ދެން އަދި ހަމަ ގޯޅީގެ ވާހަކަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ދެން މިކަހަލަ އެޑްޖަސްޓްމަންޓްތައް ހަމަ ގެނެވެންޏާ ގެންނާނެ ދެން ނިންމަގެން ދާއިރު. އިތުރު ބޭފުޅަކު. ދެން އާއްމުކޮށް މި ފެންނަ ގޮތުގަ ދެން ހިތްފަސޭހަކޮށްލަން ދާން ޖެހެނީ ވަކި ތަނަކަށް ނިކުމެގެން ވަރަށް ދުރަށް ހިތަށް އަރާ ކަހަލަ ގޮތަކަށް ހީވަނީ ހުންނަނީ. އެހެންވީމަ އެއާ ހިލާފަށް ތަންކޮޅެއް އަނެއް ނިކުމެލާގެން ދެން ހަމަ ހިތްފަސޭހަކޮށްލެވޭނެ ކަހަލަ ގޮތެއް އޮންނާނެ ގޮތަކަށް ވެސް ހުރުން ވަރަށް މުހިންމު ކަންނޭނގެ. ދެން ހިތްފަސޭހަކޮށްލަންޏާ އަތިރިމައްޗަށް ނޫނީ ކަނޑައަޅާ ހުންނަ ސަރަހައްދަކަށް ދެން ތަންކޮޅެއް ދުރަށް އެއްޗެއް ވެސް އެހާ އޯގަނައިޒް ނޫންހެން ހީވާ ގޮތަކަށް ތި ހުންނަނީ. ދެން ހުސްބިންކޮޅެއް އޮތީމަ އެތަނަށް ދަނީއޭ. އެކަހަލަ ގޮތެއް ފީލް ކުރެވޭ. އެއާ ހިލާފަށް މީހުން ތެރޭގަ ވެސް އުޅޭ ސަރަހައްދުން ނިކުމެލާފަ ވާޖައްސާލެވޭނެ، ނޫނީ އިށީނދެލެވޭނެ ހިނގާ މާހައުލެއް އެހާ ބޮޑު ނޫނަކަސް ދެން ހަމަ ތަނުން އެއް ބްލޮކް ވެސް ނެގިދާނެ ކަންނޭނގެ. 40، 40 އެ ކަހަލަ ގޮތަކަށް. އެއީ ދެން މީހަކު އެއްކޮށް އެހެން ގޮސް ހުންނާތީ ގްރީން ޒޯނަކީ އެއްކޮށް އެހުރީ ތިބޭފުޅުން ބާކޮށްފައި ހުރީ ގޮތަށޭ. ދެން އެހެން ވެއްޖެއްޔާ ހިތްފަސޭހަކޮށްލަން ދާންވާނެ ހަމަ އެ ތަނަށޭ. އެހެނެއް ނޫން. ދެން މި އަޅުގަނޑު ހިތަށް އަރަނީ އެހާ ކޮންޖެސްޓެޑް ތަނެއްގަ ހަމަ އޭނަ ނުގޮސްދާނެ. އެހެންވީމަ ތަންކޮޅެއް ކާރި ދެން ފަސޭހަކަމާއެކު އިށީނދެލެވޭނެ ތަންކޮޅެއް މާ ބޮޑު ނޫނަކަސް ހުރުން ވަރަށް މުހިންމޭ. އެކަށީގެންވާ ވަރު މާ ބޮޑު ތަނެއް ކޮންމެހެން މުހިންމެއް ނޫން. ދެން ހުންނަ ފްރީ ސްޕޭސްއަކީ ހިތްފަސޭހަކޮށްލަން ހުންނަންޖެހޭ ތަނަކީ އެ މީހާއަށް ހިތްފަސޭހަ ތަނަކަށް ނުވެދާނެ. އެހެންވީމަ އެ ދިރިއުޅޭ ބައެއްގެ ކާރި ކޮންމެސް ވަރެއްގެ ސްޕޭސް ކޮޅެއް އިނުން ވަރަށް މުހިންމު ހީވަނީ ކޯނާއެއްވެސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި އެކަމާ މެދުގަ ވިސްނާ މަޝްވަރާ ކުރާނަން. ދެން ތާޒާ ގޯތި ދޫކުރި މި ދުސިތަ ގޯތި ސަރަހައްދުގައި ހަމަ ހުސް ބިންތައް ކޮމާޝަލް އޭރިއާތައް ދެން ޕާކެއް ވެއްޖާ ޕާކެއް ހަމަ އެގޮތަށް ވެސް ބިންތައް އެބަހުރި އެގޮތަށް ވެސް ދެވިފަ. އެހެންވީމަ ދެން މިހާރު މި ގޯތި ހުރި ސަރަހައްދުގައި ވެސް ކޮންމެސް ވަރަކަށް ގްރީން ކޮޅު ހުންނާނެ. ދެން މެދުތެރޭގަ ބޮޑު ގްރީން ބައެއް ވާނެކީ އެ ޕާކު ވިޔަސް އަދި އެހެން ޕާކިން ޒޯންއާ ހުރިހާ ކަމެއް އިންނާތީ ބޮޑަށް މި އެގޮތަށް ހަދާފަ. ދެން ވަށާގެންވާ ހަމަ ބީޗާ އެހެން ހަމަ ސަރަހައްދުތަކަކީ ހަމަ އެގޮތަށް ހިތްފަސޭހަ ސަރަހައްދުތަކެއް ގޮތުގަ ބެހެއްޓޭތޯ ގްރީންކޮށް ބަލާފަ އެބަހުރި. އަޅުގަނޑު ކުރި އަނެއް އެއް ކޮމެންޓު ތިކޮޅުން އަދި ކޮމެންޓު ނުކޮށްލާތީ މިހާރު މާމިގިލީ ސްކޮއެރ ފީޓުގެ އާބާދީއަކީ 3500. ގާތްގަނޑަކަށް ދެ ދަނޑު ވާހަކަ އަނެއް މިހާރު މި އޮންނަނީ. ގާތްގަނޑަކަށް ހަމަ ކުޅެން ގޮއްސިޔާ ބޮލުކޮށް އަނެއް ވީމަ އިތުރު ދަނޑެއް ނެގޭނެ ގޮތެއް އޮންނާނެތޯ އެ މުސްތަގުބަލުގަ އެ ގާތްގަނޑަކަށް ހުރުން ވަރަށް މުހިންމުވާނެ. އެ އިތުރަކަށް މައްޗަކަށް ނުވެދާނެ ގާތްގަނޑަކަށް. އެހެންވީމަ ދަނޑެއް ނެގެން އޮތްތޯ މި ފުޓުބޯޅަ ދަނޑެއް އެއީ މިހާރު ރަށުގައި ދެ ދަނޑު ދެން މި އިންނަނީ. އެހެންވީމަ ދެން އެއް ދަނޑު މިހާރު އެއީ އިންޑޯއަކަށް ދެން ބަދަލުވެގެން ދާނެ. އެހެންވީމަ އެ ހަމަ ކޮމެންޓެއް ކޮށްލުން އެދެން. ފުޓުބޯޅަ ދަނޑެއް ލާނެ ހާ ޖާގައެއް ނެތް. އެކަމަކު ފުޓްސަލް ދަނޑެއް މި ލެވިދާނެ. ދެން މިހާރުވެސް އަނެއް މި އަޅުމެން ކުރީގެ ޔޫތް ސެންޓަރ ހަދަން ދެން މި ބިމުގައި ހަމަ ފުޓްސަލް ދަނޑެއް މިހާރުވެސް. ދެން އިތުރު ދަނޑެއް ހަމަ އެ ދާނެ ސަރަހައްދެއް މިހާރެއް އެކަހަލަ ހިޔާލެއް އަދި ނުވޭ. އާދެ. ދެން އަޅުމެން ބެލިއިރު އެ މި މިހާރު ގިރަން މިއޮތް މާނައަކީ ބިން ހިއްކާ ސަރަހައްދުން ދެން އިތުރަށް ނެގެންޏާ ނެގޭނެ. އެހެން ސަރަހައްދެއް އެވަރުގެ ޖާގައެއް ދެން ނެގެންޏާ ހަމަ ޓްރެކު ވަށާގެން މާނައަކީ އޮންނަ ދަނޑެއްތައް އޮންނަން ވާނީ އެ. އެހެން އެގޮތަށް. ދެން މިހާރު ހިއްކި ސަރަހައްދުން ވެސް އެގޮތަށް ފުޓްބޯޅަ ދަނޑެއް ނަގާ ކަމުގަ ވަންޏާ ގޯތި ދިނުމަށާ ހައުސިންއަށް މިހިރަ ބައެއް ކަންތައް ހަމަ ވަރަށް ބޮޑަށް ލުއިވެގެން ދާނެ ފުޓްބޯޅަ ދަނޑެއް. ތިން ދަނޑު ބޭނުން ހާ ރަނގަޅަށް ކަމެއް ނޫން ކަންނޭނގެ. ރަނގަޅަށް އެބަ ރަނގަޅަށް ކަންނޭނގެ ސްޕޭސް ބޭނުންކޮށްލަން ވާނެ. އެކަމަކު ދެން ހިޔާލު ބަލާގެން ދެން ޑިސްކަސް ވެސް ކޮށްލާނެ ކޮންމެސް ވަރަކަށް ކިހިނެއްތޯ އަޅުގަނޑު އަޅުގަނޑުގެ ތަޖުރިބާއަކީ އަސްލު މި މިހާރުވެސް މިކޮޅުގަ އޮތީ އެންމެ ދަނޑެއް. އެހެންވީމަ އެއްދަނޑު އެގޮތަށް އޮވެއްޖެކަމުގަ ވާނަމަ އެ ރިޕެއާ ނުކުރަންޏާ ހަމަ ހަލާކުވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހަމައެކަނި ކުޅެލަން ތަންކޮޅެއް ލޮކޭޓްކޮށްލުމަށް ވުރެ ބޮޑަށް އަޅުގަނޑުގެ ހެލްތް އެންޑް ފިޓްނަސްއަކީ ވަރަށް މުހިންމު އެއްކަންތައް. އެހެންވީމަ ހަތަރު ފާރު ތެރޭގަ ތިބޭ ތިބުމަށް ވުރެ ޒުވާނުން ގިނަ ރަށެއް މިހާރުވެސް ހަމަ ތިބޭފުޅުން ހަވީރު ގަޑި ބަލާލާބިޔާ އެކަން ޒުވާނުން ކުޅެން ދާވަރު. ދެން އަޅުގަނޑު ދަނޑުގައި ހަމަ ފުލްކޮށް އެހެންވީމަ ވަރަށް ހާލުގަ ޒުވާނުން. ދެން ޕްލަސް މިހާރު އެކި ސަރަހައްދުތަކަށް ބަލާއިރު ފުޓްސަލް ދަނޑެއް އޮތީ މަތިވެރި ދެން މިއޮތީ މިކޮޅު ގާތްގަނޑަކަށް އުތުރު ފަރާތު ޣާޒީ. ދެން ގޮސް ދެކުނަށް ބަލާއިރު، ދެކުނު މި އިރުމައްޗަށް ހުޅަނގަށް ބަލާއިރު، އެތާ އެ ސަރަހައްދު ވަނީ މިކަހަލަ އެއްވެސް ކަހަލަ އެރީނާއެއް. ކުޅެވޭނެ އެއްވެސް ކަހަލަ އެރީނާއެއް ނެތް. އެ ސަރަހައްދަކީ ހަމަ ޒުވާން ނޫނީ ހަމަ ތުއްތު ކުދިން އުޅޭ ސަރަހައްދުތަކެއް. ކުދިން ވެސް ދާން ޖެހޭނެ ތަންކޮޅެއް ދުރަށް. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް ބަލާލައި ހަމަ މިހާރުގެ ހަމަ ހިނގާފައި ތާވީސް ވަރަށް ބޮޑަށް އެފަރޓް ވަރަށް މުހިންމު. ފުޓްސަލް ވިޔަސް ފުޓްބޯޅަ ވިޔަސް ކޮންމެސް އެބަ ޖެހޭ. އަދި އަޅުގަނޑު ހަމަ ހިޔާލު ހަމަ ބަލާގަންނަން މިހާރު އެ ބުނާ ސަރަހައްދު ހަމަ އިރުމަތީ މި އުތުރު ސަރަހައްދުގަ ފުޓްސަލް ދަނޑެއް. ދެން މިހާރު އަޅުގަނޑުމެން އިރުމަތީ އަވަށުގަ މި ދަނޑުގެ ސައިޒަކީ މިހާރު ބަލާ ފުޓްސަލް ތަންކޮޅެއް ކުޑަ ދަނޑެއް. ދެން ކައުންސިލްގެ ވިސްނުން ވެސް އެބަހުރި ހަމަ އިތުރު މި ފުޓްސަލް ދަނޑެއް ހެދުމުގެ ވިސްނުން ވެސް. ރައީސް، ދެން ހަމައެކަނި ފުޓްސަލްއާ ނޫނަސް ވޮލީބޯޅައަކީ މިރަށުގެ ވަރަށް ބޮޑަށް އޮތް ކަމެއް. ވަރަށް މަދު ވޮލީބޯޅަ ނެޓްބޯޅަ ކައިރި. މުސްތަގުބަލުގަ ފާހަގަކުރީމަ މުހިންމު ކަންނޭނގެ ވޮލީބޯޅައާ އެއްޗެހި ކުޅެނީ. މިރަށަކީ ހަމަ ފާހަގަކޮށްލެވޭ ރަށެއް މިކޮޅު މިހާރު ހަމަ ކަންތައް ވަރަށް ބޮޑަށް އެބަހުރި. އާދެ، ހަމަ ރަނގަޅަށް ކިޔާދޭ. މި ހަމަ ވޮލީ އިތުރު ހަމަ ކޯޓެއް ހަމަ ދެ ފަރާތަށް ވެސް ނިސްބަތްވާ ގޮތަށް. މިހާރު އަޅުގަނޑުމެންނަށް މި އިންނަނީ ސްކޫލު ކުޅޭ ބިމާ ދިމާލުން ކަނޑުފަސް ވޮލީ ކޯޓެއް ހެދުމަށްޓަކާ. ދެން ހަމަ އަނެއް ސައިޑުން ވެސް ހަމަ ވޮލީ ކޯޓެއް ކަނޑައެޅިގެން ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. 50.6ގެ ކުޅިވަރުގެ ބޭނުންތަކަށް ކަނޑައަޅާފައި ސަރަހައްދު. މިހާރު އަޅުގަނޑު އަނެއް ފުޓްސަލް ދަނޑެއް ނަގާފަ މިސާލަކަށް މިހާރު ސްކޭޓް ކުރުމާ މިކަހަލަ ކަންކަން އެބޮޑަށް ވާނެ. އޭރިއާ ނެތިއްޔާ އެ މާނައަކަށް މިއަދު ބަލާލާނަން ޕްލޭން ތެރޭގަ އިތުރަށް އެކަހަލަ މި ކުޅިވަރަށް އިތުރު ސަރަހައްދެއް ކިހިނެއްތޯ ގެނެވޭނެ. އަދި އޭގެ އިތުރު މިސާލަކަށް މި ބްލޮކްތައް ހަމަ އެޑުކޭޓް ކޮށްފަ އަޅުގަނޑުމެންނަށް ހަމަ މި ހިއްކާފަ ސަރަހައްދު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފްލެޓް ގޮތަށް، ހަމަ ފްލެޓް ގޮތަށް. މިހާރު މިހުރި ޔުނިޓްތައް މިހާރު އަޅުގަނޑުމެންނަށް މި ދީފައި ލިސްޓަށް ގޯތި ވެސް އެ ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް ކޮންޖެސްޓެޑް ގޮތަށް. ހަމަ މުޅި ރަށް. އެ ސަރަހައްދުގައި ވެސް އެއްވެސް ވަރަކަށް ޕާކް ކުރެވޭނެ އޭރިއާ އަދި އޭގެ އިތުރުން މި އަނެއް ބުނަންޏާ ޕާކް ކުރެ ކުޑަކުދިންނަށް ހާއްސަ ޕާކްތަކެއް ވެސް. ދެން އެ ފެންނަނީ ހިއްކާ ހުރި ސަރަހައްދު މެދުގަ ހަމަ ރަތްކުލާގަ ހަމަ ވަރަށް މުހިއްމު. އެކަމަކުވެސް ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، އެއީ މިހާރު އެ ސޮލެން ސޮލެން އެ ރަށުގަ އެއްކޮޅު އަނެއްކޮޅަށް މަގެއް ކުރަހާލާފަ، އެބައިތައް ވެސް އޮމިޓް ކޮށްލާފަ، ވާށަން ނުވެ ދައްކާލަން ނޫނީ ހަމަ މަސައްކަތު އަޅާ ކިޔާލެވޭނެ އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކޮށްލާފަ. ހަމަ އެއްކޮޅު އަނެއްކޮޅު އޮންނަ މަގަކާ އެކީގަ އެކަހަލަ ދެން އެހާވަރަށް ބޭނުންވާނެތޯ ކުޑަކުދިންގެ ޕާކުތަކާ ފެހި އޭރިއާތައް ވެސް ހަމަ. މިހާރު 52.1 ގޮތުގަ ވެސް މި ތަން އޭތި ކުޑަކުދިންގެ ޕާކެއް ގޮތުގަ. ދެން 52.3.1 މީ މިތަން ވެސް މީ ޕޮކެޓް ޕާކެއް ގޮތުގަ މި ސަރަހައްދުތަކުގަ ތިބުނާ ސްކޭޓާ އެކަހަލަ ކަންތައްތައް ކުރަން ކަމެއް ކަނޑައެޅިދާނެ. އެގޮތަށް ޗޭންޖް ކޮށްލެވިދާނެ. މިހާރު އެ ސަރަހައްދަކީ އެކަލަ ޕާކު، ކުޑަކުދިން ޕާކު އެގޮތަށް ކަނޑައަޅާފައި ސަރަހައްދުތަކެއް. އިޔާދު ބައްލަވަން އަޅުމެން އިތުރަށް މަޝްވަރާ ކޮށްފަ ގެނެވެން ހުރި ކަހަލަ ޗޭންޖެސްތައް ގެނެސްދޭނެ. މި އަޅުގަނޑު މި އިޔާދަކީ މިހާރު ވަރަށް ގިނަ މި އަރިމަތީގަސް އޮތް ހުޅަނގު ފަރާތު އަރިމަތީގަސް. ދެން މި ބުނަނީ ހަމަ 52 ހަމަ އެއްކޮށް އޮތީ ޕާކަށޭ. ދެން ތި ބުނަނީ ސްޕޯޓްސްގެ ފުޓުބޯޅަ ދަނޑެއް ނަގަން ޖާގައެއް ނުލިބޭނެ. ޚިޔާލަކީ އެ އޭރިއާ އެއްތަނަކަށް ލާ ފުޓުބޯޅަ ދަނޑެއް ނަގާފަ އެހެން ތަންތަން އެތަނަށް ބަދަލުކޮށްލީމަ އެ ޖާގަ ނުލިބޭނެތޯއޭ ސުވާލަކީ. އެ ކޮންމެ ގޮތެއްވިޔަސް ފުޓުބޯޅަ ދަނޑަކީ މިރަށަށް ވަރަށް މުހިންމު ކަމެއް އެއީ. އައްސަލާމު ޢަލައިކުމް. ދެން ވާހަކައެއް ދެއްކޭ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން މި އަންނަ ވެރިކަމެއްގަ ހަމަ އިހަވަންދޫގެ ތައުލީމަށް ވަރަށް ބޮޑު ހާއްސަ ސަމާލުކަމެއް ދޭނެ. މިހާރުވެސް ތައުލީމީ ރަށެއް. ދެން އޭ ލެވެލްއާ ހަމަޔަށް ކިޔަވާ ވަރަށް ގިނަ ހަމަ އެޑިއުކޭޓެޑް ބެކްގްރައުންޑެއް މި އުޅޭ ރަށެއް. އެހެންވީމަ މި ހިޔާލު އަޅުގަނޑަށް ހީވާގޮތުން ރިސާޗް ސެންޓަރެއް، އިންފޮމޭޝަން ސެންޓަރެއް މީވެސް ވަރަށް މުހިންމު އެއް އެންގަލް. ދެން އަޅުގަނޑު ވިސްނަންޖެހޭ އަދި ދީނީ ގޮތުން ބަލަންވިޔާމުން، އެކަމަށްވެސް ތަންކޮޅެއް އެލޮކޭޓް ވެފަ ހުރުން ރަނގަޅު. އެހެންވީމަ އެކަހަލަ ސްޕޭސް އެއް އޮތުން ރަނގަޅު ކަންނޭނގެ. އިންފޮމޭޝަން ސިސްޓަމެއް، ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓް އަދި ދީނީ މިސާލަކަށް އިސްލާމީ މަރުކަޒު ކަހަލަ މިކަހަލަ ބޮޑެތި ނަންނަން ކިޔާ ހުންނަ ތަންތަން އެބަހުރި ބައެއް ރަށުގަ. އެހެންވީމަ، އެކަހަލަ ތަންކޮޅެއް އޮތުން ރަނގަޅު. ދެން ޕޮލިސް ސްޓޭޝަން، ޕޮލިހުން އެބުނާހެން މިހާރު ވަރަށް ބޮޑަށް އުޅެނީ، ރައްޔިތުންނާ އެކުވާ ވެގެން ދެން މަސައްކަތް ކުރަނީ. ދެން އެބޭފުޅުން އެކަން ކުރައްވަން އުޅުއްވާ އިރު އަޅުގަނޑުމެން އެހާ ބޮޑަށް އެބޭފުޅުން އެކަހަލަ ކުރައްވަން ނުވާނެ. އަޅުގަނޑަށް ފެންނަނީ ހަމަ ރަށުގަ މެދާ ހަމަ ތަންކޮޅެއް ދޭން ވަރަށް ބޮޑު ސަރަހައްދެއް ހަމަ ހިކިގެން ދަނީ. ހިކިގެން ދާއިރު އެބޭފުޅުން އެ ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑުމެންގެ ސަޕޯޓެއް ނުދީފަ ރުޅިއައިސް ދާނެ. އެހެންވީމަ ތަންކޮޅެއް އޯގަނައިޒް ވާން ޖެހޭނެ. އާދެ. ދެން އަޅުގަނޑަށް މިހާރު ހޮސްޕިޓަލް ވެސް ބަދަލުވެގެން ދިޔައީމަ މިހާރު ސިއްހީ މަރުކަޒު ލިބީމަކީ ހަމަ ބޮޑު މިނެއް. ދެން އެތަނުގައި އަނެއްކާވެސް ހަމަ އެ މި އަނެއްކާވެސް އަނެއް ހުޅަނގު ފަރާތުން ވެސް އިންނާނެ ހުސްކޮށް ވާނެ. ކުރިމަތިލާން ހަމަ އެފަދަ ހަމަ ކޮލެޖްތަކަށް ހަމަ ބަދަލުވެގެން ދާނެ. ދެން ޕްރީ ސްކޫލުގައި ވެސް މީނީ ހަމަ ޕްރީ ސްކޫލު އިން ތަންކޮޅެއް ނޫން މިހާރު އެ ސަރަހައްދުގަ އެ ބިންތަކީ ވެސް ހަމަ އެއްކޮށް އެ އިންނަނީ ތަކަށް އެންނަ މާނައަކީ ދަނާލެއް ހެދި ކަމުގަ ވިޔަސް އެހެން ހެދޭ ގޮތަށް އެތަނުގެ ޖާގަ އިންނާނެ. ދެން އެތަނު ކުޑަކޮށް މަގު އެއްވަރު ނޫންކޮށް އެބަ ފާހަގަވޭ. ދެން މަގު އެއްވަރު ކޮށްދެވެން ވެސް އިންޏާ އަޅުގަނޑު އެއްވަރު ކޮށްދާނެ. ކުޑަކޮށް އެބަ ކުރިއެރުމެއް ހާއްސަ. އަޅުގަނޑަށް ހީވަނީ މި ޕޮލިސް ސްޓޭޝަންގެ ވާހަކަ ދައްކަވާ ރައީސް ކޮންމެސް ގޮތެއް އެބަ އޭތި ނަފީ ކުރުމުގެ ވިސްނުމަކަށް ދާން އުޅުއްވާހެން ހީވޭ. އަޅުގަނޑު މިދެނީ ހިޔާލެއް އިނގޭތޯ. އަޅުގަނޑު މިތާ ތެރޭގަ ޕޮލިސް ސްޓޭޝަނާ ގުޅޭ ގޮތުން އެބަ ހިޔާލު ބަދަލުވޭ، އެތަން ނޫން އެހެން ތަނަކަށް އޭތި ބަދަލު ކޮށްދޭށޭ. އިނގޭތޯ. މިހާރު އެތަން ނޫން އެހެން ދިމާލަކަށް ގެންގޮސްދޭށޭ. ރަށުތެރެ އަވަށްޓެރި ފުލުހުންނަށް ވާށޭ ނޫނޭ، އަވަށްޓެރި ބަޔަކަށް މި މީހުން ހަދާދޭށޭ، ކޮންމެހެން އެކަހަރި ކުރާނެ ކަމެއް ނެތޭ. އެ ވާހަކަ ދަންނަވާއިރު ރައީސް ކޮންމެސް ގޮތަކުން އެހެން ވާހަކައެއް ފާހަގަކުރައްވާތީ އެ ވާހަކަ. އަޅުގަނޑަށް ދެން މި އަނެއް މީގެ ތަފާސް ހިސާބުގެ ސްލައިޑެއް ދައްކަވާ. ދެއްތޯ؟ އެ ސްލައިޑަށް އަލުން ވަޑައިގެންދެއްވުން ވަރަށް ބޮޑަށް. އަދި ކުރިއަށް، ކުރިއަށް. އަދި 40އާ ހަމަޔަށް. 2040ގެ އާބާދީ އޮތް ހިސާބެއް ދެއްކެވި. މިހާރު މީގެން މި ފާހަގަކުރެވޭއިރު، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މިހާރު މި ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ ކަމަށް ފާހަގަކުރެވެނީ. އެހެންތޯ އާބާދީގެ ނިސްބަތް މަދުވެގެން ދާ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑުމެންނަށް މި ވަރަށް އަނެއްކާ ބާރު ބޮޑު ސަރަހައްދެއް ގޮތުގަ މި އަލަށް ހިއްކޭ ސަރަހައްދު މި ފާހަގަކުރަނީ ތިބޭފުޅުން. އެހެންވެއްޖެ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑުމެންގެ ރަށް އެއްކޮށް ހުސްވަނީ އެއްނޫންތޭ މިހާރު އޮތް ސަރަހައްދު. މިހާރު ތިބި މީހުން ތިބިތާ ބާތިއްބާގެން އެމީހުންނަށް ހިތްފަސޭހަ ކަންތައްތައް އެބުނާ ފުޓްބޯޅަ ދަނޑު ހަދަން ވިޔަސް، ސްކޭޓް ޕާކް ހަދަން ވިޔަސް، އަދި އެހެނިހެން ކަންކަން ކުރަން ވިޔަސް، އެ ތަންތަނަށް ރިސޯސް ބިންތައް ނަގާފަ ދެން ހުރި ކަންކަމަށް ނޫންތޯއޭ އެހެން ބިންތައް ކަނޑައަޅަން މިގޮތަށް މި ޗާޓު ދައްކާ ކަމަށް ވަންޏާ. އެވަރަށް ވިސްނާގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މި އެލްޔޫޕީ ހަދަން ވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގަބޫލުކުރެވޭ ގޮތުގަ ހަމަ އެއްސިދަލަށް ދާ މަގުވެސް ހަމަ ރީތިކޮށް ބޭއްވޭނެ. މި ތިބޭފުޅުންނަށް މި ބިން މަދުވާ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ މިގޮތަށް އާބާދީ ދާ ކަމަށް ވަންޏާ. އެ ވިސްނުން އަލުން ގެނައުން ވަރަށް ބޮޑަށް އެދެވޭ. އަދި، ޝުކުރިއްޔާ. ދެން ހަމަ އަޅުގަނޑަށް މި ރިޕީޓް ކޮށްދޭން ހަމަ އެ ޕްރެޒެންޓޭޝަންގެ ވާހަކަތައް އަޅުގަނޑަށް ދެއްކިއްޖެ. އެހެންވީމަ އަޅުގަނޑު ކޮންމެ ފަހަރަކު އެކަން ފާހަގަ ނުކޮށްލަނީ. ދެން މި ބައެއް އެއާ ހަމަ ޕޮލިސް ސްޓޭޝަނުގެ ބިމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ ރައްޔިތުން ތެރޭގަ މި ހިޔާލު ތަފާތުވުން އޮތް ކަމެއްގެ ތެރޭގަ ދިޔަ ބިން ދެން ކުރިން ކަނޑައެޅިފައި ބިމެއް ބިމަކީ އަޅުގަނޑުމެން ކައުންސިލަށް ގޮސް ކަނޑައަޅާފައި ބިމެއް ނޫން އޭރުގަ. ދެން މިއާ އެއްކޮށް އެ ފަރާތް ފާހަގަކުރާ ކަމަކީ، ރައްޔިތުންގެ އަގުބޮޑެތި ހަމަ މުދާތައް މި ބަނދަރުގަ މި ހުންނަނީ ހަމަ ދޯނި ފަހަރާ ބޯޓު ފަހަރާ މިނޫނަސް. އެހެންވީމަ ބަނދަރަށް ފަސޭހަ އެކްސެސް ވެވޭ ތަނެއްގަ ހަމަ ޕޮލިސް ސްޓޭޝަން ހުރުމަކީ ވެސް މުހިންމު ކަމެއް ކަމަށް ފާހަގަކުރައްވާ. ކޮންމެ އަޅުގަނޑު އެކަން މި ނަފީ ކުރާކަށް ނޫން. ދެން އެއާ އެއްކޮށް މިހާރު މި ކުނިގޮނޑު ސަރަހައްދު ފުލުހުން ފާހަގަކޮށްފަ މި ހޮސްޕިޓަލާ ދިމާލުގަ. އެހެންވީމަ އެކަން ހަމަ އަޅުގަނޑުމެން އިތުރަށް ޑިސްކަސް ވެސް ހަމަ ކުރަން. އޭކަންނޭ ގެތަ ޝަފާޒު. މިހާރު ކުނިގޮނޑު މި ސަރަހައްދުގަ މި ޕޮލިސް ސްޓޭޝަން އެ ސަރަހައްދެއްގެ ގޮތުގަ ދެން އަޅުގަނޑުމެން ނޯޓް ވެސް ކޮށްލާފަ މިހާރު ދެ ފަހަރެއްގެ މަތިން. އައްސަލާމު ޢަލައިކުމް. މިހާރު ދެން މި ބޭފުޅުން ވެސް ދެއްކެވި ވާހަކަތަކަށް ރިޢާޔަތްކޮށް، މި ތަފާތު ހިސާބުތަކުން ދައްކާއިރު 970 ފަހެއް ތިރީހުން ދުރުވެފަ 600އެއްހާ މީހުން އިނގޭތޯ. މިހެން ގޮއްސަ 2050 ވަނަ އަހަރުގެ އެސްޓިމޭޓް ތަނަކަށް ސިޓީ ފެކްޓުގަ ދައްކަނީ 3300އެއްހާ މީހުން. 2050 ދާއިރު އެއަށްވުރެން ދަށަށް ދަނީ. އެހެންވީމަ ގޮތްނޭނގޭ މުސްތަގުބަލެއްގަ އަޅުގަނޑުމެން ޕްލޭން ކުރާއިރު، އަޅުގަނޑަށް ފެންނަނީ މި ބޭފުޅުން މި ދެއްކެވި ވާހަކައެއް އެ ތަނުގަ އުޅޭ އަދި މިއޮކަރަންސް ދައްކާނީ އަޅުގަނޑަށް ލަފާކުރެވެނީ ރަށުގަ ދިރިއުޅޭ ނާބާ. އެހެންވީމަ، ރަށުގަ ދިރިއުޅޭ ބަޔަކަށް ހިތްފަސޭހަވާނެ ކަހަލަ ގޮތަކަށް ތި ޕްލޭން ހެދުން އެއީ އެންމެ ވިސްނުންތެރި ގޮތް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ ވާހަކަ ދަންނަވާލީ. ފުލުހުން ވެސް ހަމަ ބޭނުންވާ ތަނުގަ ޕޮލިސް ސްޓޭޝަން ވެސް ދަނޑު ވެސް ހަމަ ވާހާ ގިނައަކުން އެ އުޅޭ ބަޔަކަށް ހިތްފަސޭހަ ވާނީހާ ގޮތަކަށް ޕްލޭން އެކުލަވާލުމަށް ހަމަ އިލްތިމާސް ކޮށްލަން. ޕްރޮޖެކްޝަނަކީ 2014ގަ މި ނެޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް ހަދާފައި އިން ޕްރޮޖެކްޝަނެއް. އެކަމް މި 2012 ގަ އަލުން ސެންސަސް ހަދާފައި މި ޕްރޮޖެކްޝަނަށް ކޮންމެސް ވަރެއްގެ އެކަމް މި ޗޭންޖެއް އައިސް މިހާރު އިނދެފާނެ. އަދި އެ ބޭފުޅުން އަލުން އެކަން މި ހެދުނު ސަރވޭއަކަށް ޕްރޮޖެކްޝަނެއް އަދި އެކަމް މި ނުނެރޭ. ދެން އަޅުގަނޑު ހަމަ އެއާއެކު ރަށުގެ މި ރަޖިސްޓަރޑް އާބާދީއަށް ޕްރޮޖެކްޝަން ހަދާފައި އޭގެން ދައްކާ ގޮތުން ވެއްޖެއްޔާމު ރަށުގެ އާބާދީ ދަނީ އިތުރުވަމުން. ދެން މިހާރު އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތު ވެއްޖެއްޔާމު އޭރު އެކަމް އެސްޓިމޭޓް ކޮށްފައި ވަރަށް ވުރެ މިހާރު ރަށުގަ ދިރިއުޅޭ އާބާދީ އިތުރު. އަޅުގަނޑު ހަމަ ތިބޭފުޅުން ހުރިހާ ބޭފުޅުން ޚިޔާލުތައް ހަމަ ބަލާގަނެ. އަދި އެއްކޮށް ދެ ސުވާލު. މަދަނީ ޖަމިއްޔާތަކާ ތަކެއް ފާހަގަ ބޮޑެތި ބިންތައް ބޮޑުވީ. ނާބު ޖަމިއްޔާ ކަމުގައި ބޭނުންނަސް އަދި ބިން ބޭނުންވާނެ ކަމުގައި. ޖަމިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ދެން ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެބަ އުނދަގޫވޭ ކަމެއްގެ ސަބަބުން. އެ ޕޮލިސް ސްޓޭޝަނެއް އަޅަން ހަމަ އެންމެ އެކަށޭނެ ބިމެއް ގޮތުގަ ހަމަ އެ އޮތް ސަރަހައްދު ހަމަ އެ ރަނގަޅު ތަނެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަވަނީ. ދެން އަދަ ގޯހެއް ދިން 200 ގެވަޅު ދިން ސަރަހައްދު އެ ހަމަ ފުއްޓަރުފަރާތް. ދެން ހަމަ އެހާ ރައްޔިތުންނަށް ހެދުނުގަ ދިރިއުޅެވެންޏާ ހަމަ ޕޮލިސް ސްޓޭޝަން ވެސް ހަމަ މެޓީރިއަލް ބަދަލުކޮށްލާފަ ކޮންކްރީޓުން ހަމަ އިމާރާތް އެޅޭނެ. އެހެންވީމަ އެ ބަނދަރެއްގެ ގާތްގަނޑަކަށް 500 ވަރަކަށް މިލިއަން ރުފިޔާގެ އަގުބޮޑެތި ތަކެތި މިހުންނަނީ ބަނދަރުގަ ދޯނިފަހަރު ގޮތުގަ އޮންނައިރު ސްޓޭޝަނެއް ބަނދަރުގަ ހޯދުން އެއީ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އަދި އަނެއް ފުރާދުއްވާ ބަނދަރެއް. އަދި އެހެން ސަރަހައްދެއްގަ ކާރިސާ ދިމާވިޔަސް އެންމެ އަވަހަށް އެޓެންޑް ވެވޭނީ ހަމަ ބަނދަރުން ފުރާގެން ދޯންޏެއްގަ ނޫނީ ލޯންޗެއްގަ ދާ ދިޔުމުން. އެހެންވީމަ ހަމަ އަވަށްޓެރި ފުލުހުންގެ މި ސިޔާސަތަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އެހެން ނަމަވެސް ހަމަ އެ ކޮންމެ ތަނަކު ސްޓޭޝަން ހުރިކަމުގަ ވިޔަސް ހަމަ ރައްޔިތުންނަށް ދޭ ހިދުމަތެއް ވަކި ކުޑައެއް ވެސް ނުވާނެ، ބޮޑެއް ވެސް ނުވާނެ. އެހެންވީމަ އެންމެ މުހިންމު ކަމެއް ގޮތުގަ ހަމަ އަޅުގަނޑަށް ފާހަގަވަނީއަކީ ހަމަ މިހާރު އޮތް ހަމަ ސަރަހައްދުގަ ސްޓޭޝަން ގާއިމް ކުރަން. އަޅުގަނޑަކަށް ގެއްލޭނެ ވެސް އެއްޗެއް ނޯންނާނެ އެތަނުގަ ހަމަ އެތަން ގާއިމް ކޮށްގެންނެއް. އަނެއް މުޅި ރައްޔިތުންގެ ހައްގު އޮތް ކަމެއް އެއީ. ގާތްގަނޑަކަށް 200 ވަރަކަށް ގެވަޅު ދީފައި ސަރަހައްދު، އެ ސަރަހައްދަކީ. އެހެންވީމަ އެ ސަރަހައްދުގެ ރައްޔިތުންނަށް ކައުންސިލުން ވެސް އަދި ތި ޕްލޭން ނިމޭއިރު ހަމަ ގޮތް ދައްކަން ޖެހޭނެ ގޮތަށް އެކަންކަން ވަންޏާ. މިހާރުވެސް ހަމަ ގާތްގަނޑަކަށް ސަމީރުމެންނަށް ދީފައި ގެވަޅު ހަމަ ޗަކަ ފަދުގަ އޮތީ. އެހެންވީމަ އެތަނަށް ވެލިއެޅިޔަސް އަދި އިތުރު އިމާރާތެއް އެޅޭކަށް ވެސް ނެތް. އެހެންވީމަ އެ ފަރާތްތަކުގެ ހައްގު ވެސް އެބައޮތް އެ ސްޓޭޝަން އެހެން ސަރަހައްދަކަށް ބަދަލު ކުރަން. ޝުކުރިއްޔާ. އަދި ހަމަ ތިބޭފުޅުންގެ ހިޔާލު ހަމަ ބަލައިގަނެފިން. ދެން ޕޮލިސް ސްޓޭޝަން މި އަދި ހަމަ ކުޑަކޮށް ޑިސްކަސް ކޮށްލާނަން. ދެން އާންމު ގޮތެއްގަ މި ޕޮލިސް ސްޓޭޝަން މިއަންނަނީ ސެލްތަކަކާ އެއްކޮށް ކަމަށް ވަންޏާމުން މި އާންމުން ދިރިއުޅޭ ބްލޮކަކާ ޖެހިގެން ބެހެއްޓުން އެ އެހާ ރައްކާތެރި ކަމެއް ގޮތަކަށް ނުފެނޭ. އެ ވާނެ ގޮތަކީ ކަމެއް ދިމާވާނީ ބުނެފައެއް ނޫން. އެހެންވެއްޖެއްޔާމު ކަމެއް ދިމާވާ ހިނދު މި ކައިރީގަ ތިބޭ ރައްޔިތުންނަށް ބިރުވެރިކަމަކާ މިކަހަލަ ކަންތައްތައް ނާންނާނެ ކަހަލަ ގޮތަކަށް ޕްލޭން ކުރަން ވާނީ. ދެން އަދި އިތުރަށް ހަމަ މި ޑިސްކަސް ކޮށްލާނަން އަޅުގަނޑުގެ ޓީމާއެކު. މިހާރު ވަރަށް ބޮޑު އާގިއުމެންޓަކަށް ދާނެ މިހާރު މި އާބަން ސޮސައިޓީތަކުގަ މީގެ އިތުރުން ރާއްޖޭގަވެސް ބޮޑެތި ޖަލުތައް ވެސް ހަދާފަ ހުރީ މީހުން އުޅޭ. އެހެންވީމަ އަސްލު އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ސިވިލައިޒް ވެފަ، ސިކުނޑި ވެސް ވަރަށް ބޮޑަށް އޭރު އަޅުގަނޑު މިއަދު ފުލުހުން މި ކުރިއަށް ދަނީ އެއްވެސް ހާލެއްގަ އެ މީހާ އަނެއް ކުށް ކުރީ ކިޔާފަ ނޫނީ އޭނާ ސީދާ ކުށްވެރިއެކޭ ކިޔާފައެއް ނޫން. އެހެންވީމަ ތަހުގީގަށް ހައްޔަރުކުރަން އަޅުގަނޑުމެން މި ކުރެވެނީ ޖުމްލަ 60 ދުވަހު. އޭނާ އިންސާނީ ހައްގުތަކާ ހުރިހާ އެއްޗެއް ކަށަވަރު. އެހެންވީމަ ހައްޔަރު ކުރެވޭ މީހާޔަށް ވެސް ދޭން ޖެހޭ ހައްގުތައް ކަށަވަރު ވާނީ އަޅުގަނޑުމެން ރައްޔިތުން ކުރިމައްޗަށް ނެރެ. ވަކި ފަރާތަކަށް ޖައްސާފަ އަޅުގަނޑުމެން އެ ބުނާހެން ފުލުހުން އަނިޔާ ކުރޭ. މިކަން ކުރޭ. އޭގެ އެއްވެސް ކަމެއް މިއަދު އަޅުގަނޑުމެން މި ކީއްކުރަން އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ކީއްކުރަން. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވާށާ ވަރަށް ފަސޭހަ ގޮތެއް އަޅުގަނޑުމެންނަށް ވެސް ހައްލުކޮށްލާނެ. މީގެ ޒާތުގަ އަޅުގަނޑުމެން ކޮންމެހެން މި ރައްޔިތުން ތަހައްމަލު ކުރާ ކަންތައް ތަހައްމަލު ކުރާކަން. އެހެންނަމަވެސް ހަމަ ހަގީގަތުގައިވެސް މި ސަރަހައްދަކީ މިހާރު ހަމަ އަޅުގަނޑުމެންނަށް އިހްސާސް ވާނެ ހަމަ ލޮނުގެ އަސަރު ކުރަން ފަށާފިއްޔާ އުނދަގޫވާނެ ސަރަހައްދެއް. ހަމަ ގަވަރމަންޓް އިމާރާތްތަކަށް ނޫނީ ރައްޔިތުންގެ އިމާރާތްތަކަށް ވެސް ހަމަ ކޯސްޓް ބޮޑުވާނެ. ކޯސްޓް ބޮޑުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ހަމަ މިރަށުގެ ކައުންސިލަށް ވެސް މިނިސްޓަރގެ ލެވެލްއިން އައިސް ބައްދަލުކޮށްފަ ރެކޮމެންޑް ކުރީ. އެހެން ދެޓް މީންސް ގަވަރމަންޓް ސައިޑުން ވެސް އަޅުގަނޑުމެން އެބަ އެދޭ. ވަރަށް ބޮޑަށް އެބަ އެދޭ. ހޯމް މިނިސްޓަރ އެބަ އެދޭ. އެހެންވީމަ އޭގެ މާނަޔަކީ ހަމަ އެއްޗެހި ކޮންސިޑާ ކުރުމަކީ ވަރަށް މުހިންމު ކަންތައް. އަދި ދެން އަދި އޭގެ އިތުރު ހަމަ ސަލާމަތީ ހިދުމަތަކުން ބަލާފަ ބަނދަރޭ ކިޔާފަ މިހާރު ތި ދައްކާ ތަނަކީ ބަނދަރެއް ނޫން. ވަރަށް ސާފު. އެހެން ބަނދަރު އެއްޗެއް އަޅުގަނޑު ވީ ބަނދަރު ކައިރި. ގަބޫލު ކުރާނެ. އިމާރާތް ދުރަށް ޖައްސާނެ. އިނގޭ. އާދެ، ޝަފާން ސަރ ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ ތި ކޮމެންޓްތައް ބަލާލަން. ދެން މި ބަނދަރު ހަމަ ހިތްގައިމު ސަރަހައްދަކަށް މި ކުރިއަށް އޮތްތާނގަ ކަމެއް ވެގެންދާނެ. މި ތަރައްގީ ވެގެން ދާއިރު ލައިސަންސް ރެކާ އެއްޗެހި ސަރަހައްދުގަ އޮވެފަ އަދި ހަމަ އިތުރު ކަންކަން ވެގެންދާނެ. ދެން އަޅުގަނޑަށް މި ވާހަކަ ދައްކާލީމަ ބޮޑަށް އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްދެންވީ. ދެން މި ޝީވެސް، މި ޝޯވެސް މިކޮޅަށް ބަލާގެންނެވިއިރު. ދެން މި ސަރަހައްދުން އަޅުގަނޑުމެން މި އެ ހަމަ ސަރަހައްދު ވެސް ދައްކާލިއިރު މިނިސްޓަރ ވިދާޅުވަނީ އެންމެ ރަނގަޅު ސަރަހައްދަކީ އެއީ. މި ޕްލޭނިން މިނިސްޓަރ ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ދެންނެވީ. މިހާރު ބިން އެ ސަރަހައްދެއްގަ އެކްސެސް ވެވެން ޖެހޭނެ ބަނދަރަށް. އަދި މި މީހުން ދިރިއުޅޭ ސަރަހައްދު ވުރެ އެކަނި ކުޑައެއް ސަރަހައްދު ހަމަ ތި ހިޔާލު ހަމަ ބަލާގެން ހަމަ ޗޭންޖެސްތަކެއް އޭގެ އިނިއްޔާ އެކަން ކުރާނެ. މި ޕޮލިސް ސްޓޭޝަންގެ ވާހަކަ ދައްކަވާއިރު ހަމަ އެބަ ވަރަށް ބޮޑަށް މި މި އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މި ހިޔާލެއް އޮތިއްޔާ މި އަޅުގަނޑުމެން މެމްބަރަކު މިތާ އިދިކޮޅަށް ވާހަކަ ދެއްކެވި އެހެން ޖާގަ ބަދަލު ކުރާ. މިތާ މުޅި ޖުމްލަކޮށް މި ވާހަކަ ދެއްކެނީ ހަމައެކަނި މި އެމްޔޫޕީއަށް ހިޔާލު ހުށަހަޅަން މިއައީކީ ޕޮލިސް ސްޓޭޝަންގެ ވާހަކަ ދައްކާ. ޕޮލިސް ސްޓޭޝަން އެނޫން ތަނަކަށް ގެންގޮސްދިނުމަށް މިތާ އާދެ، އަޅުގަނޑުމެން މި ހަމަ ނޯޓް ކޮށްލާގެން ދައްކާ ކޮންމެ ފަހަރަކު. ބޭނުމޭ ކޮންމެ ފަހަރަކު އެޔަށް ވިއްދާފަ އޭގެ ބަދަލުގަ ކައުންސިލް އިދާރާ ގެންދަން ވީނުތޯ ކައުންސިލް އަންނި ޕޮލިސް. މި އަޅުގަނޑު މިކަމާ ގުޅޭ ސުވާލަކާ މި އަމީން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ކައުންސިލް މެމްބަރު ރިޟްވާން ދެއްކި ވާހަކަ ވަރަށް ތާއީދު ކުރަން. ޕޮލިސް ސްޓޭޝަން ކޮންމެ ދިމާލެއް ހުރިކަމުގަ ވީނަމަވެސް މި ރައްޔިތުންނަށް ދޭ ޚިދުމަތަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި އެއްވެސް ވަރަކަށް ދަތިވާނެ ކަމެއް ނޫން. އަދި މާލެ ބެލިކަމުގަ ވީނަމަވެސް، ޕޮލިސް ޕޯސްޓްތައް ގާއިމް ކުރެވިފަ އޮންނަ ސަރަހައްދަށް ފުލުހުންގެ ޚިދުމަތް ކައިރިން ދިނުމަށްޓަކާ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިހާރު ކަނޑައެޅިފައިވާ ބިމަކީ ވަރަށް ފުރިހަމަ އަދި ވަރަށް ރަނގަޅު ސަރަހައްދެއްގަ ކަނޑައެޅިފައިވާ ބިމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ކައުންސިލް ރިޟްވާން ފާހަގަކުރެއްވި ކަންތައް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އިނގޭތޯ. އަދި ރަނގަޅު. ދެން ހަމަ އަޅުމެން މުޅި ހަމަ އެލްޔޫޕީއަށް މި ހިޔާލު ހޯދަމުން ދާއިރު އެކަން އަޅުމެން ފުރަތަމަ ފާހަގަކޮށްލީމައިސް މިކޮޅުން ހަމަ އެއަށް ޑިސްކަސް ކޮށްލުމަށްޓަކާ ނޯޓު ކުރެވިފަ ވަނީ. ދެން އެ ވާހަކަތަކެއް އަންނާތީ ވާހަކަ މާ ކިޔަން. އާދެ، އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުންވީ. މި ވަރަށް ވާހަކަ މި ދެއްކެނީ ދެއްތޯ. އަނެއް، މި ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލިއިރު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީން ކުރެވޭ ތިބޭފުޅުން އަނެއް މި ރަށުގަ ހުރި ހިރާސްތަކަށް ވަރަށް ބޮޑަށް ބަލާފަ ހުންނާނެ ކަމަށް ކުރިމަގުގަ ކޮން ކަންކަމެއްކަން މި ރަށަށް ދިމާވާނެ. އެގޮތުން އަނެއް ތިމާވެށީގެ މައްސަލަތައް ވާނެ އެންމެ ބޮޑު އެއް މައްސަލައެއް. ހާއްސަކޮށް އުދައެރުމާ ސުނާމީ ކަހަލަ ކާރިސާތައް. އެކަހަލަ ކާރިސާތަކަށް ބަލާއިރު އަނެއް މިރަށުގަ އަނެއް އުދައެރުމާ އަދި ސުނާމީ ކާރިސާގެ އެންމެ ބޮޑަށް ގެއްލުންވާނެ ކަމަށް މި ބައެއް ބޭފުޅުން އަންދާޒާ ކުރައްވާ މިހިރީ. ހާއްސަކޮށް ފަހުން ހެދިފަ މިހިރަ މި އީއައިއޭ ރިޕޯޓްތަކާ އެކަހަލަ އެއްޗަށް ބަލާ އެންމެ ބޮޑަށް އަންދާޒާކޮށްފަ މިއޮތީ ހުޅަނގު ދެކުނު ފަރާތް. އެހެންވީމަ ހުޅަނގު އަނެއް ދެކުނު ފަރާތުގަ މި އެކަހަލަ ހާދިސާއެއްގަ ރައްޔިތުންނަށް ސާވިސް ކުރަން ތިބި މީހުންގެ އިމާރާތް ހުރުމަކީ އަނެއްހެން މި ބުނީ މި ދެންނެވި އެމަޖެންސީ އެވެކުއޭޝަނަކަށް ބަލާއިރު އެހާ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ އަނެއް އެ ފަރާތްތައް އެ ސަރަހައްދު ވީހާވެސް ބޮޑަށް އަނެއް ރަށުގެ ތެރެއަށް ޕްރޮޓެކްޓް ވާނެ ކަހަލަ ތަންތަން ބަހައްޓާފަ ކުރިއަށް ދިޔުން ކަންނޭނގެ އަސްލު އެންމެ ބޮޑަށް އަޅުގަނޑު ސަމާލުކަން ދޭންޖެހޭނެ ކަމަކީ. އަޅުގަނޑަށް ޔަގީން ހަމަ ތި ބޭފުޅުން ވަރަށް ބޮޑަށް މިކަމަށް ކޮންސިޑަރ ކުރައްވާނެ ކަމަށް. އަދި ރަނގަޅަށް ހަމަ. ދެން އަޅުމެން ހަމަ ގާތްގަނޑަކަށް 1 ގަޑިއިރާ 45 މިނެޓެއް ހާއިރު މިހާރު އަޅުމެންނަށް މި ޚިޔާލު ދިނުމުގަ މި ބައްދަލުވުން 10 ވެސް ޖަހާފަ. އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރަނީ ހަމަ ދެން އަޅުމެން ކުރުކޮށްލާފަ ނިންމާލަން. ޖުމުލަކޮށް ހަމަ މުހިއްމު ޚިޔާލެއް ނެތިއްޔާ ފުރުސަތު ދެއްވާފަ ހަމަ ނިންމާލާނެ. ފަހު ދެ ފުރުސަތު އެބަ. ދެން ވަރަށް މުހިއްމު ވާހަކައެއް ހަގީގަތުގަ ޕޮލިސް ސްޓޭޝަނުގެ ވާހަކަ އެއްގޮތަކަށް. ދެން ވަރަށް ގިނަ ހަމަ ވާހަކަ ދެއްކޭ މުހިއްމު ވާހަކައެއް ކަމަށް ވާހަކަ. ދެން މިހާރު ކަނޑައެޅިފަ އޮތް ބިމަކީ ގޯސް ބިމެކޭ ބުނަނީކީ ނޫން. އެހެން ނަމަވެސް އެ ބޭފުޅުންގެ ރިކުއެސްޓެއް ހުރީމަ އެކަމަށް ކޮންސާން އެބަ. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ދެން އިނީ ހޮސްޕިޓަލް ކާރިން އެ ބޭފުޅުންގެ ރިކުއެސްޓް. ދެން އަޅުގަނޑަށް ފެންނަނީ އެއީ ތަންކޮޅެއް އިކޮނޮމިކް ޒޯނެކޭ. ކޮންމެހެން އެތަނުން ބިން ނުދޭން ބުނަނީކީ ނޫން. އެކަމަކު އިކޮނޮމިކް ޒޯނެއް ވީމަ ތަންކޮޅެއް ފޭދަށް ޖެހިލަން ޖެހޭ ބޭފުޅުން. އަޅުގަނޑުގެ ވިސްނުން އެހެން. އެއީ ފަހަރެއްގަ ސެންޓްރަލް އޭރިއާއެއް ވީމަ އެތާ ކޮމާޝިއަލް އަދި އެހެނިހެން ވެސް ގެސްޓް ހައުސް އެކަހަލަ އިމާރާތްތައް ބިލްޑް ކުރެވިދާނެ. އަދި އެހެން ކަހަލަ ހިދުމަތްތައް ފެށިގެންދާނެ. އެހެންވީމަ އެއާ ތަންކޮޅެއް އެކަހެރިވާ ކަހަލަ ގޮތަކުން އެ ހިސާބަކުން ބިން ދެވުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ ބެލެވިދާނެ. ދެން އެ ބޭފުޅުންގެ ވިސްނުން މިހާރު އެހުރީ ހަމަ މި ރައްޔިތުންނާ ގުޅިގެން ކުރިއަށްދާ ވިސްނުމަކަށް ކަމަށް ވަންޏާމު އެ ބޭފުޅުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދެވޭނެ އެންމެ ފުރިހަމައަށް އަޅުމެން އެބަޖެހޭ ހަމަ އެކަމަށް އެއްބާރުލުން ދޭން. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން އެ ފާހަގަކުރި ސިމެޓްރީ. ދެން ސިމެޓްރީ އަޅުގަނޑަށް ހީވާ ގޮތުން މިހާރު އޮތީ ވަރަށް ބޮޑަށް ހަމަ ފުލްވެފަ. އެހެންވީމަ އެ އިތުރު ސިމެޓްރީގެ ޕްލޭނެއް އިންނަން ޖެހޭ. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މިހާރު ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ކޮންމެ ގޮތެއްވެސް ބަނދަރުގެ ދަތިކަން މުސްތަގުބަލުގަ އޮންނާނެ ކަމަށް ބެލެވޭ. އަދި ވަރަށް ރަނގަޅު ޚިޔާލުތަކެއް. ޕޮލިސް ސްޓޭޝަން ހުންނަ ބިރުގަންނަ ރައްޔިތު މީހާއަށް ގޯތި ދެނީ ރާޅު. އަޅުގަނޑު ޑެޕިއުޓީ ޕްރިންސިޕަލް. ޕޮލިސް ސްޓޭޝަން ހުންނަ ބިރުގަންނަ. ތާއީދު ކުރަން އިނގޭތޯ. މިހާރު މި ސުނާމީއަށް ފަހު މިފަދަ ޕްލޭންތައް ހަދާއިރު، މި މަގުތައް މި ތެދުކޮށް ބެހެއްޓުމުގެ ބަދަލުގަ މި މަގުތައް ކަތިކުރޭ. ދެން މިހާރު ފޭސް ޓޫގަވެސް އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ މުންނެ މަގުތައް ހަދާފަ. ދެން އަޅުގަނޑު އަހާލީމަ ބުނީ މި އެކަމުގެ މާހިރަކު ވިދާޅުވި އެކަ ސުނާމީ ރާޅު އަރާގެން އަންނައިރު މީހުން ދިރިއުޅޭ ސަރަހައްދަށް ލިބޭ ގެއްލުން ކުޑަކުރުމަށްޓަކައި މަގުތައް ކަތިކޮށްފަ އެހުރީ އޭތި. އެހެންވީމަ އެ މިދެންނެވި ވާހަކަ ރިއާޔަތްކޮށްފަ މި ރަށަށް އެރި ވަރަށް ބޮޑު ރާޅުތަކެއް. އެހެންވީމަ އެ ސަރަހައްދު މި މަގުތައް ކަތިކުރުމަކީ ވެސް އެ ސަރަހައްދުގަ ދިރިއުޅޭ މީހުންނަށް ރައްކާތެރި ކަމަށް ފިޔަވަޅެއް ގޮތުން ކުރެވިދާނެ ކަމެއް އެކަމަކީ. ދެން އޮތް ވާހަކައަކީ މިސާލަކަށް މިތަނުން ތިއްބެވި، މިސާލަކަށް ފުލުހުންގެ ތެރެއިން ތިއްބެވި ބޭފުޅުންނަކީ ވެސް ޕޮލިސިން ދާއިރާއިން ވަރަށް މަތީ ތައުލީމް ހާސިލު ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން. ދެން މި ޒަމާނުގަ މި ފުލުހުންގެ ހިދުމަތް ދޭ ގޮތާ ހުރިހާ ކަންތައްތަކެއް ފަންނީ ބޭފުޅުން، އެބޭފުޅުން ދައްކަވާ ވާހަކަ ރިއާޔަތް ކުރެއްވުމަކީ ވަރަށް މުހިންމު ކަމެއް އިނގޭތޯ. އެންމެ ފަހުގެ ހަމަ އެ މަތީ ތައުލީމް ހާސިލު ކުރައްވާފަ ތިބި ބޭފުޅުން، އެ ބޭފުޅުންނަށް އެނގޭނީ އެންމެ ފަހުގެ ގޮތުގަ ރައްޔިތުންނަށް ފުލުހުންގެ ހިދުމަތް ދޭނެ ގޮތްތަކާ ހުރިހާ އެއްޗެއް ވެސް އިނގޭ. ދެން ހަމަ ނިންމާލަމުން ދަންނަވާލަން އޮތް ޕޮއިންޓަކީ، 2050 ވަނަ އަހަރަށް ދާއިރު، 2040 ވަނަ އަހަރަށް ދާއިރު، އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މިރަށުގެ މި މެދު އޮންނާނީ ހުސްކޮށް. އެހެންވީމަ ޕްލޭން ކުރައްވާށޭ، ރަށުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް ހިތް ފަސޭހަ ގޮތަކަށް. ދެން އެނޫން ގޮތަކަށް ދާކަމަށް ވަންޏާ ވަރަށް ވަރުގަދަ އިންވެސްޓްމަންޓް ގެންނަން ޖެހޭނެ ރަށަށް. އިނގޭތޯ؟ ރަށަށް ގެންނަން ޖެހޭނެ ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓް، ވަޒީފާ ކްރިއޭޓް ކޮށްގެން ރަށުގެ އާބާދީ ގިނަ ކުރެވޭނެ. މިސާލަކަށް ބުނާނަމަ، އެކަން ނުކުރެވެންޏާ އަޅުގަނޑު ދާން ޖެހޭނެ، އަޅުގަނޑުގެ ދަރިން ވަޒީފާތައް ކުރާ ތަނަކަށް އަޅުގަނޑު ދިރިއުޅުން ބަދަލުވާނެ. އޭގެ މިސާލެއް މުހައްމަދު އިބްރާހިމް. އަޅުގަނޑުގެ ވަރަށް ގާތް ބޭފުޅުން ހުރިހާ ކުދިން މާލެ މިހާރު ވަޒީފާ އަދާކުރަނީ. ރަށުގެ ވަޒީފާ ނެތޭ. އެހެންވީމަ އެކަހަލަ މުސްތަޤްބަލެއް އޮތީ ފެންނަން. އެހެންވީމަ ޕްލޭން ކުރައްވާށޭ، މި ހުރިހާ ކަންތައްތަކަށް ރިއާޔަތް ކުރައްވާށޭ. ޝުކުރިއްޔާ. އާދެ. ހަމަ ރަނގަޅު ޚިޔާލުފުޅުތަކެއް. ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ގަސްތުކުރަނީ މި ޕްލޭނަށް ޚިޔާލު ހޯދުމުގެ މި ބައްދަލުވުން ނިންމާލަން. ދެން އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް ވާނެ ހަމަ ޕްލޭނަށް ޚިޔާލު ހޯދުމުގެ ބައެއް ހަމަ ބައްދަލުވުންތައް ކުރިއަށް ގެންގޮސްފަ. ޝަމާސޯ. ދެން އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން މިސާލަކަށް އެބަ ހުރި ބައެއް ބިންތައް ދެއްތޯ. އެހެންވީމަ، އެ ފާހަގަކޮށްލަން އޯޕަން ސްޕޭސް ދެއްތޯ. އޯޕަން ސްޕޭސް ވެސް އެހެން ދިމާލަކަށް ބަދަލުކޮށްލާއިރު، އެތަން ތަންކޮޅެއް ރަނގަޅު ގޮތަކަށް ޔޫސް ކޮށްލެވޭނެ ކަހަލަ ގޮތަކަށް ތިބޭފުޅުން ކައުންސިލަށް ބުނެދޭށޭ. އެ އަޅުގަނޑު އެ ސަރަހައްދުގަ ޕޮލިސް ސްޓޭޝަން އެރިއާ ވަރަށް ރީތި ގްރީން ޒޯނެއް ކުރަހާލެވިދާނެ. މާލޭ ގޮތަކަށް ބިންހޮވި މާލެ ކްރިއޭޓްކޮށް ވަރަށް ފެންސީ ގޮތަކަށް ހަމަ ހަދާލެވިދާނެ. އިހަވަންދޫ ބަނދަރު މާލޭ މިހެން ވަރަށް ބޮޑު މުދަލެއް ހަމަ ބަންޑާރަ ހަމަ ރީއްޗަށް ކުރަހާލެވިދާނެ. އެކަހަލަ ބަދަލުކޮށްދެވޭ ކަންކަން ވެސް ކޮންސިޑަރ ކޮށްލަދޭށޭ. އަދި މި ވަރަށް ރަނގަޅު ޚިޔާލެއް ފާހަގަކުރެއްވި. އެ އަޅުގަނޑުމެންގެ ބައްދަލުވުން ނިންމާލުމުން ފާހަގަކުރަން ބޭނުން ތިބޭފުޅުން ތި ދެއްވި ޚިޔާލުތަކާ އެއްކޮށް، މި މުޅި ޖުމްލަ ހަމަ ޚިޔާލާ އެއްކޮށް، ހިތްފަސޭހަކަމާއެކު ރަށުގެ މި މުސްތަޤްބަލު ކުރެހިގެން ދާއިރު، އެކަންކަން ހަމަ އަޅުގަނޑުމެން ހިމަނާ ދެއްވާނަމޭ. ދެން އެކަމުވެސް ހަމަ ހުރިހާ ބޭފުޅުން ދޭ ޚިޔާލުތައް ވަކިވަކިން އަޅުގަނޑުމެންނަކަށް އެ ހަމަ އެއްވެސް ޕްލޭނެއްގަ ހިމެނޭނެ ކަމެއް ނޫން. އެ ހަމަ މި ބޭފުޅުންނާ އަޅުގަނޑުމެން ކައުންސިލާ އަދިވެސް އަޅުގަނޑުމެން އިތުރަށް މަޝްވަރާ ކޮށްލަން ޖެހިއްޖެ މަޝްވަރާ ކޮށްލާފަވެސް ހަމަ މި ހިތްފަސޭހަ ތަނަވަސް އަދި ހަމަ މާނައަކީ މުޅި ރަށަކީ ވެސް މި ހިތްގައިމު ރަށެއް، ފަސޭހަ ރަށެއް ގޮތުގަ ކުރެވޭނެ މަސައްކަތެއް މި ޕްލޭން ކުރާއިރު އަޅުގަނޑުމެން ހިމެނިގެން ދާނެ ކަމަށް ހަމަ ފާހަގަކޮށްލަން. އެއާއެކު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވާލަން. ތިބޭފުޅުން ތި ދެއްވާ ޚިޔާލުތަކަށް ކުރިއަށް އޮތްތާގަ ވެސް ހަމަ ރައްޔިތުންގެ މިފަދަ ބައްދަލުވުންތަކުގަ އައިސް ހަމަ ޚިޔާލު ދެއްވި ވަރަކަށް ހަމަ ރަށުގެ ތަރައްގީއަށްޓަކާ އަދި ރަށުގެ އެހެން ކަންކަން ކުރިއެރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ ހަމަ ތިބޭފުޅުންގެ ބައިވެރިވުން އޮންނާނެ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވާލަމުން އަޅުގަނޑުމެންގެ މިރޭގެ މި ބައްދަލުވުން ނިންމާލަން. ވައްސަލާމް ޢަލައިކުމް.